คุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี ว่าอย่างใดลูก ลิงก์บ่มาครับ เออ ป้อใจ๊อันไลฟ์สดลูก อ๋อ ได้ครับ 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 ขอครับ ครับ จุแผ่บารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามบ่าย สาระธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งไปยังสถานีวิทยุปลายทางหลายๆ สถานีในช่วงเวลานี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ มาเข้ารายก๋านแตนครูบาอาจารย์ท่านพระครูอภิวัฒนวิกรม ช่วงนี้ภาระธุระตางศาสนาในฐานะรองเจ้าคณะอำเภอดอยหล่อของต้านอาจารย์ก็มีเยอะเหลือเกิน มีหลายอย่างหลายประก๋านบ่ได้อยู่นะ ปอบ่ได้อยู่วัดอยู่วาเนาะ มีภาระธุระตางศาสนา มีหน้าตี้ตี้ใหญ่โตขึ้นสูงขึ้น มีความรับผิดชอบสูงขึ้น ก็จ๋ำเป๋นต้องปฏิบัติหน้าตี้ตี้นักขึ้นนะ ทำหื้อต้านอาจารย์บ่ค่อยได้มีเวลาเข้ารายก๋านต๋ามปกติสักเต้าใด วันนี้ก็เช่นเดียวกั๋น ต้านอาจารย์แจ้งมาตั้งแต่ต๋อนเจ๊าละ ว่าวันนี้เข้ารายก๋านแตนได้ก่อ 15 ถึง 17 นาฬิกา ก็น้อมรับบัญชา น้อมรับรับใจ๊ครูบาอาจารย์ จริงๆ แล้วทุกคนมีก๋านมีงานประจ๋ำตี้จะต้องปฏิบัติหน้าตี้ อาตมาภาพก็เช่นเดียวกั๋น ทุกวันเนาะ ศรัทธาก็ต้องทำหน้าตี้ของตั๋วเอง อยู่วัดก็พัฒนาวัดวาอาราม จ้วยครูบาอาจารย์ ต้านอาจารย์พระมหานพดล สุวรรณเมธี พัฒนาโน่นนั่นนี่ต๋ามศักยภาพต๋ามก๋ำลังของตั๋วนะ ซึ่งก็เป๋นหน้าตี้เนาะ ตี้เฮาอยู่วัดอยู่วา ถ้าอยู่บ่ดายมันก็ง่อมอะ ศรัทธา บ่ได้เยียะหยังมันก็ง่อมก็เหงา เสียเวลาไปเปล่าๆ เนาะ ทำก๋านทำงานไป บางครั้งบางทีก็ไปสงเคราะห์อนุเคราะห์ญาติปี้น้องนะ หรือว่าศรัทธาญาติโยมตี้เปิ้นต้องก๋านความอนุเคราะห์ความจ้วยเหลือด้านต่างๆ เนาะ ก็ไปจ้วย ศรัทธา วันนี้ในเมื่อได้รับบัญชาจากครูบาอาจารย์ ได้เมตตามอบเวลามาหื้อดูแล มาหื้อจัดก๋านแตน ก็จะได้ทำหน้าตี้นำสาระธรรมมาสนทนามาอู้จ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลายในช่วงเวลานี้เนาะ ศรัทธาญาติโยมอี่ป้ออี่แม่ตังหลาย ชีวิตของมนุษย์คนเฮาทุกๆ วันเนาะ มีก๋านเดินไปสู่ตี้สุดของชีวิต ตี้สุดของชีวิตนะ ก็คือก๋านตี้วันนึ่งเฮาจะต้องจากโลกใบนี้ไป ทุกคนนะ บ่มีใผจะล่วงป๊นไปได้ อันว่าความต๋ายนั้น จายนารีหนีตึงบ่ป๊นนะ ถึงจะเป๋นคนรวย ถึงจะเป๋นคนจ๋น ก็หนีบ่ป๊น ต้องต๋ายก๋ายเป๋นผีนะ แม้จะฮักหวงอย่างใดก็ต๋ามนะ สุดท้ายก็ต้องจ๋ำพรากจากกั๋นอยู่ดี บ่วันนี้ก็วันหน้า จะจ๊าหรือจะเร็วเท่านั้น ศรัทธาญาติโยม บางคนก็ว่าต้านอาจารย์อู้เรื่องความต๋ายมันบ่เป๋นมงคลนะ เอนะ อี่ป้ออี่แม่ตังหลาย จริงๆ แล้วตางพระพุทธศาสนา พระพุทธองค์ทรงหื้อเฮาตังหลายตระหนักถึงความเป๋นจริงของชีวิต ทุกชีวิตเกิดมามันก็จะต้องต๋าย ถ้าเฮาจะบอกว่า โอ้ บ่อู้เรื่องความต๋าย มันเป๋นสิ่งตี้บ่เป๋นมงคลนะ ศรัทธาญาติโยม เฮาก็มัวประมาทในชีวิต ประมาทในวัย ประมาทในเวลาต่างๆ สนุกสนานรื่นเริง บ่ตระหนักว่าวันนึ่งเฮาจะต้องจากโลกใบนี้ไป ก็ใจ๊ชีวิตโดยความประมาท พอความต๋ายมาเถิงก็กระวนกระวาย กั๋วนะ ตี้จะต้องจากบุคคลอันเป๋นตี้ฮักไป จากอัตภาพนี้ จากทุกสิ่งทุกอย่างไป โดยบ่เหลืออะหยังเลยนะ ศรัทธา ก็กั๋วกั๋นขึ้นมา ฉะนั้นนะ ไหนๆ ยังไงก็ต๋าม ทุกชีวิตเมื่ออุบัติขึ้นมาแล้ว เมื่อเกิดขึ้นมา ก็ต้องจากไป แสงสว่างนะ ศรัทธา เมื่อมันก็จะมีแสงสว่างอยู่ช่วงนึ่ง วันนึ่งมันก็ดับไป ฉันใดก็ฉันนั้นนะ ชีวิตของมนุษย์เฮาเจ้าตังหลาย มันก็หนีบ่ป๊นตี้จะต้องจากไปวันใดก็วันนึ่ง ในยิ่งอายุเฮานักขึ้นมา นักขึ้นมา ศรัทธา ยามน้อยนั้นเฮาอาจจะบ่ตระหนักเนาะ ยามเป๋นทารกะเด็กน้อยนะ สนุกสนาน เพลิดเพลินอยู่ตลอดเวลา ฮ่ำเฮียน มีความมุ่งหวังในก๋านใจ๊ชีวิตนะ อยากจะมีแฟนอย่างนู้นอย่างนี้ อยากจะเป๋น เถิงวันนึ่งมาได้ทำก๋านทำงานตี้มั่นคง อยากจะมีครอบครัวตี้สมบูรณ์แบบ เซาะหาภรรยาอันเป๋นตี้ฮักมา เซาะหาสามีอันเป๋นตี้ฮักมา ปักใจ๋ถูกใจ๋กั๋น มาแต่งงานเป๋นครอบเป๋นครัว มีลูกมีเต้า สร้างฐานะหลักฐาน ก็เป๋นช่วงเวลาตี้เพลิดเพลินในก๋านใจ๊ชีวิตนะ โดยเฉพาะบางคนตี้ประสบความสำเร็จในชีวิต ก๋านงานก็มั่นคง ชีวิตราบรื่นมีความสุขนะ มีภรรยาตี้น่าฮัก น่าฮักครอบครัว ดูแลครอบครัว ดูแลสามี ดูแลลูกเต้าเป๋นอย่างดี สามีก็มีความสุข ภรรยาก็เช่นเดียวกั๋น ได้สามีตี้เป๋นคนเก่ง เป๋นคนดี มีหน้าตี้ก๋านงานตี้มั่นคง มีความรับผิดชอบนะ ในครอบครัว บ่สร้างปัญหา บ่สร้างความเจ็บปวดหื้อผู้เป๋นภรรยาลูกเต้า หาเงินหาทองเข้าบ้านเข้าจอง อยู่ตลอดเวลา สร้างฐานะหลักฐานจ๋นมั่นคง เป๋นคนรวยนะ เป๋นคนรวยมีฐานะหลักฐาน คนนึ่งในสังคม ในประเทศชาติ ก็จะเป๋นความภาคภูมิใจ๋ของครอบครัวนะ ในช่วงวัย ช่วงวัน ช่วงเวลานั้น ศรัทธา อาจจะบ่ตระหนักเถิงว่า โอ้ วันนึ่งสิ่งตี้เฮาสร้างมานี้ จะต้องจากเฮาไป ถ้ามันบ่จากเฮา เฮาก็จากมันเนาะ ภรรยาตี้ฮักกั๋น ฮักแสนฮัก สามีตี้ฮักแสนฮัก ลูกเต้าตังหลาย ลูกหลานตังหลาย ยิ่งกว่านั้นอีก ยิ่งกว่าคำว่าฮัก มีความห่วงใย มีทุกสิ่งทุกอย่างนะ คอยดูแลประคบประหงมนะ บ่กึ๊ดว่าสิ่งเหล่านั้นจะต้องอยู่กับเฮาตลอดไป แต่ศรัทธาญาติโยม ทุกสิ่งทุกอย่างบนโลกใบนี้ อาจจะสมบูรณ์แบบอย่างตี้เฮาตั้งใจ๋ก็เป๋นได้ ก็คือวันนึ่งเนาะ ลูกเต้าใหญ่หน้ากล้าบาน มีฐานะหลักฐาน มีครอบครัว มีก๋านงานตี้มั่นคง น่าชื่นชมยินดี มีความสุข มีลูก มีหลาน มีเหลนน้อยๆ ออกมา อู้ บ่อยากจะจากโลกนี้ไปไหน ลูกหลานก่ำลังน่าฮักนะ ครอบครัวก่ำลังมีความสุขนะ แต่วันดีคืนดีนะ เฮาก็เป๋นโรคภัยไข้เจ็บตี้มันอยู่ในร่างกายก็แสดงตั๋วมาเตือน มาบอก มากล่าวเฮาว่า โอ้ อย่ากึ๊ดนะว่าเธอจะอยู่สุขสบายตลอด เธอสบายมาตลอดช่วงเวลาตั้งแต่เกิดเถิงบัดเดี๋ยวนี้ บัดเดี๋ยวนี้ฉันจะเตือนเธอแล้วนะ หื้อระมัดระวังตั๋วได้แล้วนะ ความเจ็บความป่วยก็เริ่มมา ศรัทธา เจ็บหั้นเจ็บนี่ เจ็บแข้งขา เจ็บหลัง เจ็บแอว โอ้ โรคนั้นโรคนี้ สายต๋าเกยหันอะหยังชัดเจนก็มาพร่ามามัว เป๋นต้อกระจก เป๋นต้อเนื้อ เป๋นต้อลม อ้าว สะปะสะเปะเนาะ หูตี้เกยฟังอะหยังชัดเจนนะ เปิ้นนินทากั๋นเป๋นกิโลก็ได้ยิน อยู่มาวันนึ่งก็ โอ้ หูเริ่มตึง บ่ได้ยินอะหยังชัดเจน เนี่ย ก็เป๋นไปได้เสมอเนี่ย ศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลาย มัจจุราชก็คอยมาเตือนนะ มัจจุมาร หรือว่าสิ่งตี้ว่าเทวปุตตมารก็มาเตือนเฮา ความแก่ ความเจ็บ ความต๋ายนี่แหละเป๋นทูตนะ เป๋นทูตของพญายมราชตี้มาแจ้งบอกกล่าวหื้อเฮาได้ตระหนักว่า เตรียมตั๋วเน่อ วันนึ่งจะต้องจากไป บ่าเดี่ยวนี้ความเจ็บมาแล้วนะ เนี่ย เจ็บป่วยนักๆ เข้า เดี๋ยวก็จะเถิงวันตี้จะต้องจากไป อันนั้นคือสัจธรรมของโลก เรียกว่ากฎของไตรลักษณ์นะ ลักษณะอันตี้จะเป๋นความจริงสามอย่างสามประก๋านด้วยกั๋น ศรัทธา นั้นก็คือเกิด แก่ เจ็บ ต๋ายนะ เกิดแล้วก็แก่ อนิจจัง ทุกขัง อนัตตา ในกฎของไตรลักษณ์ อนิจจังคือความบ่เที่ยง ความบ่แน่นอนของสรรพสิ่งตังหลายนะ ความบ่เที่ยง บ่มีหยังตี้เที่ยงแท้แน่นอนนะ ศรัทธา เฮาลองมากึ๊ดก่อยกั๋นเนาะ ร่างก๋ายของเฮา เป๋นละอ่อน โอ้ แข็งแรงนะ เต้ากำเจ็บกำปวดกำเนี่ย บ่กี่วันบ่กี่ชั่วโมงก็หายแล้วเนาะ ละอ่อนดูเปิ้นเล่นกีฬากั๋นนะ ศรัทธา เล่นฟุตบอลเนี่ย โอ้ สกัดกั๋นเตะกั๋นเนี่ย ปักขิดปักจุ่งนะ ปักกระดิกปิ๊กกระวำนะ ตกเจ็บ ลุกขึ้นมาเล่นต่อได้ นี่ ถ้าเป๋นคนเฒ่าอย่างหมู่เฮาตังหลายเนาะ โดนอย่างอั้นไป มีหวังได้หามส่งโรงพยาบาล หรือว่ามีหวังจะต้องหยอดน้ำเกลือ แต่เด็กๆ ตี้ยังมีก๋ำลัง ก๋ำลังดีเนาะ กล้ามเนื้อยืดหยุ่น แม้กระทั่งกระดูกอะหยังต่างๆ ก็แข็งแรง มักจะบ่มีปัญหาเวลาเกิดเหตุก๋ารณ์อะหยังอย่างนั้น แต่คนเฮาตังหลายตี้แก่เฒ่ามาแล้ว มักจะมีปัญหาเล็กๆ น้อยๆ นะ ศรัทธา แค่เต้าพะเลิดเต้าเนี่ย โอ้ แข้งหักขาห้าน ต้องเข้าเฝือกต้องดาม นี่ หันเจอมาหลายคนแล้ว อายุนักขึ้น โดยเฉพาะโยมแม่ญิง โยมแม่ตังหลายนี่ ได้ใจ๊แคลเซียมในก๋านตี้สร้างแป๋งลูกขึ้นมานะ ลูกๆ ตังหลายตี้เกิดมานั้น ส่วนตี้เป๋นมวลกระดูกเป๋นแคลเซียมนี่มาจากแม่นะ ศรัทธา มาจากแม่ ส่วนตี้เป๋นน้ำ ธาตุน้ำนี่เป๋นมาจากป้อนะ แม่นี่ โอ้ ศรัทธา ถ้ามีลูกหลายคนซ้ำฮ้ายนะ แคลเซียมถูกดึงไป เพื่อจะสร้างเป๋นกระดูกหื้อกับลูกนะ แคลเซียมจากตั๋วของแม่ ทำหื้ออายุนักมา แคลเซียมก็ขาดแคลน ขาด มันน้อยนะ น้อยก็ปะจาย แล้วก็สุดท้าย กระดูกอะหยังต่างๆ นะ แข้งขางอคดไปต่างๆ เนี่ย ก็เกยหันเนาะ คนเฒ่า โอ้ เดินขาโก่งไป อันนั้นเพราะว่าแคลเซียม ภาวะแคลเซียมกระดูกต่างๆ เป๋นโรคกระดูกพรุน เป๋นโรคขาดแคลเซียม ก็จากก๋านตี้ได้ใจ๊แคลเซียมในก๋านเป๋นกระดูกหื้อกับลูกตี้เฮามีลูกอยู่ในต๊องเฮาเนาะ ศรัทธา อันนี้พอแก่ๆ ขึ้นมา มันก็แสดงตั๋วละ ความเป๋นอนิจจังบ่เตี้ยงของสังขาร กระดูกก็ดี กล้ามเนื้อก็ดีนะ มันบ่อยู่เหมือนเดิมเนี่ย อาตมาอายุ 60 ป๋ายเข้ามานี้เริ่มประจักษ์ว่า โอ้ ศรัทธาญาติโยม มันมีอะหยังเข้ามา 60 ป๋ายขึ้นมานี่ เปิงจิเต๊อะ เปิ้นเถิงบอกว่า 60 นี่หื้อเกษียณราชก๋านได้แล้ว เกษียณจากก๋านทำงานได้แล้ว มันเป๋นวัยตี้ชีวิตมันเริ่มจะก้าวเข้าสู่ไม้ไกลฝั่ง หรือว่าความโรยราของสังขารนะ อะหยังตี้มันเกยแข็งแรงอยู่ มันจะบ่มีก๋ำลัง มันจะบ่แข็งแรงไปทุกวันทุกเวลาทุกขณะเนาะ บ่ก่อนนี้ สมัยเมื่อเป๋นฆราวาสเนาะ รับเหมาก่อสร้างเนี่ย ศรัทธาญาติโยม ตี๋ค้อนตี๋ตะปูกะเยียะก๋านหยัง อู้ มันมีก๋ำลัง ก๋ำลังแขน ก๋ำลังขา โอ้ บ่าเดี่ยวนี้มาผ่อก๋ำลังมันหดหายไปเยอะเลย ตอกตะปู บ่าก่อนนี้ข้างเดียวปับ ปับ ปับเนาะ วันค่ำก็ได้เยียะก๋าน ปัจจุบันนี้ โอ้ ศรัทธา ตี๋ตะปูเล่มนึ่งนี่ต้องใจ๊สองมือจ้วย จ้วยประคองตี๋นะ บ่มีแฮงเหมือนเก่า ก็มาหันว่า โอ้ อันนี้เหรอ ตี้เปิ้นบอกว่าสังขารมันเสื่อมลงไป มันโรยราลงไป วัยยะคือความเสื่อมนี้มันเข้ามาหาเฮาอยู่ทุกขณะเลย ทุกวันทุกเวลา ในช่วงตี้อาตมาไปเดินธุดงค์ธรรมยาตราเพื่อการศึกษา ศรัทธา ระมัดระวังกั๋ว ต๋อนเดินทางกั๋วว่าแข้งขาจะไปบ่ไหว มันจะอิด มันจะเหนื่อย เดินขึ้นดอยลงดอยเนาะ ก็กั๋วว่าร่างก๋ายแข้งขาจะไปบ่ได้เนี่ย ศรัทธา ระวังนะ ก่อยเดินเอา ก่อยเดินก่อยหยังไปทุกวันทุกวัน แต่ว่าขนาดก่อยเดินก็ได้วันละ 25 ประมาณ 23 เถิง 25 กิโลทุกวัน 23 เถิง 25 กิโล จะใจ๊เวลาเดินทางประมาณ 8 ชั่วโมงเถิง 10 ชั่วโมง บางวันก็เดินเป๋น 10 ชั่วโมง ตั้งแต่ 5 โมงป๋ายเนาะ 5 โมงเกิ่ง 6 โมง ยันไปเถิงปู๊นน่ะ ทุ่ม 2 ทุ่มปู๊นก็มีนะ ศรัทธา ช่วงระหว่างตี้เดินก็อย่างตี้บอก ระมัดระวังเรื่องแข้งเรื่องขา กั๋วมันจะเกิดก๋านบาดเจ็บ หรือว่าหมดแฮง หรือมีปัญหาต่างๆ เนี่ย คอยระมัดระวังผ่อเปิ้น แต่ก็บ่เป๋นหยัง เออ ปอจะจบโครงก๋านแล้ว ศรัทธา 3 เดือนเนาะ เอ๊ะ อันไปเข้าปริวาสกรรม ฮู้สึกว่าอันมันปวดตี้แขน ปวดแขนข้างขวานี่เนาะ ปวดแขนข้างขวาก็ว่า เอ๊ะ มันเป๋นอะหยังปวดแขน ก็นึกว่ามันเป๋นกล้ามเนื้อเป๋นหยังน่ะ ไปหื้อหมอเปิ้นนวด เปิ้นจับเส้นจับเอ็น จับไปจับมาก็ ฮะ บ่หาย หนักกว่าเก่า ศรัทธา เอาไปเอามามันถ้าช้ำมือเนาะ เดี๋ยวคนนั้นนวด เดี๋ยวคนนี้นวดเนี่ย เอามันเข้าไป เอามันเข้าไป ซ้ำไปติ๊กๆ อะ ศรัทธา เอาใจ๊เวลาตี้เจ็บปวดอยู่นั้นเป๋นเกือบเดือนน่ะ ศรัทธา กิ๋นยาก็บ่หาย ไปหาหมอนี่สุดเสี้ยงละ นวดก็จ๋นหมอนวด อันบ่ฮู้กี่คนตี้ว่าเก่งๆ นวดก็บ่หายนะ ก็เลยมีหมอนวดคนนึ่งเป๋นหมอนวดตี้เปิ้นเป๋นผู้พิการทางต๋าเนาะ อยู่ปู๊น อยู่ตี้อันสะเมิงปู๊นน่ะ ศรัทธา แต่ว่าเป๋นคนเวียงป่าเป้า เปิ้นได้เมียอยู่ตี้สะเมิง เปิ้นก็ไปสะเมิงพ่อง มาเวียงป่าเป้าพ่อง เปิ้นมีบ้านอยู่สองตี้ เปิ้นนวดแขนอาตมาเนาะ นวดตรงตี้บริเวณเจ็บ เปิ้นจับไปจับมา เปิ้นว่า โอ้ อาจ๋ารย์ กล้ามเนื้อตั๊ดนี้มันมีนี่ อี่ว่า โอ้ กล้ามเนื้อมันมี เออ มันอย่างใดนะ เออ เฮาก็มาสังเกตผ่อ โอ้ เป๋นว่าบ่ฮู้ตั๋วเก่าอะ ศรัทธาญาติโยม บ่ได้สังเกตมัดกล้าม กล้ามเนื้อตี้อันต้นแขนเนาะ ต้นแขนด้านนอกเนี่ย ปกติมันจะล่ำลอ มันจะมีกล้ามเป๋นมัดเป๋นมัดลอตรงนี้น่ะ ตรงนี้มันจะเป๋นแฮงเวลาเฮาขว้างของ เขวี้ยงของเนี่ยเนาะ เปิ้นว่าเป๋นแฮงดัน แฮงตั๋วนี้จะเป๋นแฮงดัน ถ้าแฮงดึงนี่มันจะอยู่กล้ามเนื้อตังกล้ามเนื้อตังในเนี่ย ถ้าตังนอกนี่เป๋นแฮงดัน แฮงผลักอี้นะ โอ้ เป๋นว่ากล้ามเนื้อมัน ผ่อมันก็แวบไปแต๊ มันบางไปแต๊ ศรัทธา ไปหาหมอ หมอตี้เปิ้นนี่ผ่อ หมอก็บอกว่า โอ้ ต้านอาจ๋ารย์ บ่าเดี่ยวนี้กล้ามเนื้อมันฝ่อไปเนาะ ฝ่อไปหลายจุดเลย อาจ๋ารย์ไปเยียะหยังมาวะ อันกล้ามเนื้อมันเถิงฝ่ออย่างอี้ อาตมาก็บอกว่าเป๋นไปได้ก่อคุณหมอ อาตมาสะปายย่าม สะปายสัมภาระเดิน ต๋อนเดินธุดงค์ 3 เดือนตี้ผ่านมา สะปายทุกวันทุกวัน แล้วมันไปกดทับ ศรัทธา กดทับเส้นเลือด สะปายไปบางเตื้ออันมือมันชาเนาะ มือมันอัน เลือดมันเหมือนกับว่าเฮาเอาหนังยืดไปฮัดอันนิ้วมืออะ แล้วเฮา มันก็ มือเฮาก็จะซีดจะจ๋างไปเนาะ บ่มีเลือดไปเลี้ยง พอเฮาเอาหนังยืดออก มันก็ เลือดมันก็ปุ้งไปเองอะ มันก็ทับสภาพอย่างนั้นอะ เวลาเดินไปอาตมาก็ เออ เวลามันปวด ปวดเหลือแฮงมาก็ยกขึ้นไป เอามือยกสัมภาระขึ้น เพื่อจะปล่อยหื้อเลือดมันไปเลี้ยงอันกล้ามเนื้อส่วนต่างๆ เนาะ ตี้มันถูกกดทับน่ะ แต่ว่าศรัทธาญาติโยม มันเมินเยียะเตื้อน่ะ มันเมินเยียะอย่างอันเตื้อ แล้วก็สภาพตี้มันโดนก็คือหมายความว่าเลือดนี้ไปเลี้ยงกล้ามเนื้อต่างๆ ส่วนตี้มันจะวิ่งลงไปแขนนี่บ่สะดวก เลยก๋ายเป๋นอันทำหื้อกล้ามเนื้อส่วนต้นแขนเนี่ยมีปัญหาเนาะ ต๋อนนี้ก็ก่ำลังฟื้นฟูยกกล้ามยกเวทอยู่ บ่ฮู้จะกลับมาเหมือนเดิมก่อเนาะ คือเอาเหมือนเดิมบ่ต้องเหมือนก็ได้ แต่ขอหื้อมีก๋ำลังเวลาเยียะก๋าน อันนี้ก็เป๋นสังขารร่างก๋ายของเฮา ศรัทธาตี้มันเปลี่ยนแปลงไป ตึงเปิ้นตึงตั๋วนั้นเนาะ บางครั้งบางทีเฮาบ่ได้ระมัดระวัง บ่ได้ดูแลเปิ้นน่ะ เปิ้นก็จะต้องเปลี่ยนไป แต่ว่าเฮามามองอีกมุมนึ่ง มองมุมบวกก็คือ เออ นี่ เปิ้นมาเตือนว่า โอ้ นี่ บ่าเดี่ยวนี้เฮานี่ดูแลสุขภาพบ่ดี ดูแลร่างก๋ายบ่ดี มีพฤติกรรมในก๋านใจ๊ชีวิตบ่ถูกต้อง ต้องเปลี่ยนแปลงนะ ได้กึ๊ดว่า เออ เปิ้นมาตักมาเตือนเฮาลู่เนาะ นี่ ก็เลยพยายามเปลี่ยนแปลงเนาะ พฤติกรรมต่างๆ ตี้มันบ่ดีบ่เหมาะสมของตั๋วเก่า ทุกวันนี้ก็ทำหลายสิ่งหลายอย่างเนาะ ตี้เป๋นก๋านพิสูจน์ดูแลสุขภาพร่างกายของตั๋วเก่า เรื่องอาหารก็ดี เรื่องก๋านออกก๋ำลังก็จะต้องมีก๋านออกก๋ำลังในทุกๆ วัน พระสงฆ์จะไปออกก๋ำลังอย่างศรัทธาญาติโยมไปวิ่งไปว่ายน้ำไปอย่างบ่ได้เนาะ ก็อาศัยว่าทำงานกวาดใบไม้ ทำงานทำกิจกรรมต่างๆ ในวัดในวาของตั๋วเก่า อันนี้ก็ถือว่าเป๋นสิ่งตี้ปฏิบัตินะ เพื่อจะฟื้นฟูสุขภาพร่างกาย หื้อเปิ้นอย่างน้อยเนาะ อยู่กับเฮาไป เยียะก๋านไป เยียะหยังไปได้พ่องนะ อยู่กำจู๋พุทธศาสนาไป จ๋นกว่าจะเสี้ยงวันเสี้ยงเวลาตี้จะอยู่เนี่ย ก็บ่ฮู้จะอยู่แหมเต้าใด ทุกวันนี้อยู่ในความบ่ประมาทก็ปอแล้วศรัทธา ความบ่ประมาท กึ๊ดเสมอว่าวันนี้อาจจะเป๋นวันสุดท้ายของชีวิตก็ได้เนาะ มีหยังตี้จะต้องทำคุณงามความดี สิ่งตี้กึ๊ดไว้ สิ่งตี้ทำไว้ มีโอกาสก็ทำ ทำทันที มีโอกาสตี้จะได้สร้างก๋องบุญก๋องกุศลก็ทำทันทีนะ อาตมานี้อย่างศรัทธาอี่ป้ออี่แม่ได้ฮู้จักเนาะ เปิ้นขอไปจ้วยก๋านจ้วยงานตี้ไหน งานบุญงานกุศล บ่เกยปฏิเสธ ปฏิเสธคนบ่เป๋น นอกจากว่ามันจะจนกั๋น มันจะตรงกั๋นนะ มันเหลือวิสัย ก็บ่ได้ไป บ่ได้จ้วยเนาะ อย่างช่วงนี้มีงานกฐิน ศรัทธาญาติโยมตังหลาย โอ้ กฐินก็หลายวัดหลายวา กฐินของอาตมาภาพเองตี้เป๋นสะพานบุญหื้อกับวัดวาอารามชุมชนต่างๆ ตี้เปิ้นมาขอเมตตาไปจ้วยเหลือสงเคราะห์อนุเคราะห์ ก็มีกฐินตึงส่วนตั๋วเนาะ แล้วก็ทีมของครูบาอาจ๋ารย์ตี้จะต้องไปจ้วย พยายามจะทำหื้อดีตี้สุดอะศรัทธา เพราะเฮากึ๊ดว่าวันนี้ตี้เฮายังมีบ่ามีแฮง มีโอกาสตี้จะจ้วยสังคม ก็ต้องจ้วยหื้อเถิงตี้สุด แต่วันนึ่งนะ เถิงเฮาบ่มีแฮงแล้ว บ่มีก๋ำลังแล้ว เถิงอยากจ้วยอย่างใดก็คงบ่สามารถจะจ้วยได้ อย่างก๋านจัดรายก๋านนี้ก็เช่นเดียวกั๋นเนาะ ทุกครั้งตี้ต้านอาจ๋ารย์ร้องขอมา มอบเวลามา แม้จะมีงานธุระปะปังอย่างอื่น ก็กึ๊ดว่างานในก๋านตี้จะทำหน้าตี้แตนครูบาอาจ๋ารย์นี้เป๋นเรื่องราวตี้สำคัญ เวลาตี้เฮาได้ฮับจากก๋านตี้เปิ้นมอบมาหื้อนั้น มีความสำคัญ สำคัญต่อศรัทธาญาติโยมตี้เปิ้นติดต๋ามฮับฟังรายก๋าน สำคัญต่อครูบาอาจ๋ารย์นะ ตี้ถ้าเปิ้นอยู่เปิ้นก็จัดรายก๋าน แล้วก็มีประโยชน์กับศรัทธาญาติโยมตี้เปิ้นฟัง ถ้าเปิ้นบ่อยู่ โอ้ ก๋ายเป๋นเพลง ก๋ายเป๋นคนตี้เปิ้นบ่มีใผดูแลสถานีหื้อ โอ้ ศรัทธาญาติโยมก็บ่ได้ฟังเรื่องราวอันเป๋นสาระธรรมต่างๆ เนาะศรัทธา ฉะนั้นคนเฮาทุกๆ วันตี้เฮามีชีวิตอยู่ ขอหื้อตั้งมั่นในคุณงามความดี อย่าได้ประมาทในชีวิต อย่าได้ประมาทในวัน ในเวลา ในวัย ในว่าสุขภาพของเฮายังบ่าแปงแฮงมีอยู่ เป๋นอย่างเตื้อเนาะ จะไปกึ๊ดอย่างนั้นนะ เป๋นบ่เป๋นนี่บางครั้งบางที ทีเดียวมาก็ลวดไปเลยก็มีเนาะ เส้นเลือดตีบแตกตันกา โรคหัวใจ๋กา หลอดเลือดกา พวกนี้ศรัทธาเฮาบ่ฮู้ว่ามันจะเกิดขึ้นกับเฮาวันไหนเวลาไหน ซึ่งทุกๆ คนเมื่อฮู้ว่าร่างก๋ายของคนเฮานี้มันบ่มีอะไร มันบ่มีอะไรขาย ก็ต้องฮักษาสุขภาพ ดูแลสุขภาพตนเองหื้อดี โดยเฉพาะสุขภาพจิตของเฮาศรัทธานะ มันมีเรื่องตี้จะมากระทบทุกวันทุกเวลา ต้องดูแลสุขภาพจิตของเฮาหื้อดี ถ้าบ่อั้นแล้วเนาะ เป๋นหยังขึ้นมาก็จะมาโอดโอยโอดครวญว่า โอ้ ตั้งบ่ตันตั้งตั๋วสักกำนะ บ่กึ๊ดว่าจะเป๋นอย่างอั้น บ่กึ๊ดว่าจะเป๋นอย่างอี้ กึ๊ดไว้ก่อนดีกว่าเนาะ กึ๊ดไว้ก่อนว่าวันนึ่งเฮาจะต้องจากโลกนี้ไปอยู่แล้ว วันนี้มีโอกาสทำคุณงามความดีก็ฮีบทำนะ ก๋านตี้ศรัทธาญาติโยมนั่งฟังธรรมนี้ก็ถือว่าเป๋นก๋านทำคุณงามความดีอย่างนึ่ง เพราะว่าเป๋นตางตี้จะเกิดสิ่งเรียกว่าบุญ สิ่งตี้เรียกว่ากุศลเช่นเดียวกั๋นเนาะศรัทธา เอาละ ศรัทธาญาติโยมตังหลาย ช่วงนี้เนาะ อยากจะฟังว่าตังบ้านมีฟังอยากตี้ไหนตังใดพ่องเนาะ ท้ายๆ ชั่วโมงของชั่วโมงแรก ศรัทธาญาติโยมฟังอยู่จากตี้ไหน จากตังใด แจ้งผลก๋านฮับฟังมาเน่อ 0808844173 0808844173 เนาะ โทรมาอู้มาจ๋ากั๋น รายงานผลก๋านฮับฟัง ปี้น้องตังเจียงใหม่เนาะ ปี้น้องตังเมืองฝางนี่ได้ยินแล้วยังช่วงนี้เนาะ สถานีวิทยุวัดพระพุทธบาทอุดมน้ำบ่อสวา ของหลวงป้อใหญ่พระครูสุจิตตานุรักษ์ ด็อกเตอร์นะ ครูบายี่แก้ว อันเป๋นตี้เคารพนับถือของปี้น้องหมู่เฮาครอบครัวคลื่นสีขาว หลวงป้อใหญ่นี่ โอ้ ศรัทธา ทำงานหลายด้านหลายอย่างหลายประการ ทั้งเผยแผ่ ทั้งดูแลความตุ๊กข์ความสุขของศรัทธาญาติโยม ตึงประเทศเฮา ประเทศไทยเฮา และก็ปี้น้องตัง 12 ปันนาตวย เจริญปอน ไหว้สาเจ้า เจ้า แม่ศรีนวล ลันจวนเจ้า อ๋อ อี่แม่ เจริญปอน เจ้า แม่ฟังอยู่ดอยสะเก็ดเนี่ยเน่อ ดอยสะเก็ดนี่มีฝนก่อ ฮะ มีก่ะ เดี๋ยวนี้ก็ตกอยู่เนี่ย เออ เออ แม่ฮอมกฐินอันนั้นอยู่นะ ตี้แม่มอกอะ อ๋อ เจ้า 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 อี่แม่ดีก่ะ แม่ฮอมต๋ามตุ๊ลุงเสิร์ชเน่อ เป้ยไปตวยน้อง โอ้ ใจ้ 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 ตุ๊ลุงไปตวย ตุ๊ลุงเสิร์ช หลายต้านจะมา ตุ๊ลุงเสิร์ชก็มา ก็แจ้งข่าวมาตังปี้หนานวุฒิชาติอะ เออ ดี ดี ดีเนาะ เดี๋ยวฮอมไปนะ เออ นะก่ะ แล้วเดี๋ยวนี้อันปุ้นก็มีกำเตื้อเนี่ย เดี๋ยวจะผ่อว่าอาจจะเป๋นกฐินโจ๋ร วัดอินทขิลนะ ตี้อันเอาไปถัดแล้ว พอดีว่าโยมตี้เปิ้นจะฮับปากถัดแล้วนี่ เปิ้นเงียบไปเหียอะ ก็เลยว่าถ้าจะเป๋น อินทขิลแม่แตงปุ้นก่ะ ใจ้ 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 ของอี่น้องมันนะ อี่หล้าน่ะ พนิตานั่นน่ะ วัดบ้านเปิ้น อ๋อ บ่าเดี๋ยวนี้จะมีแล้วกฐินโจ๋รของอันไอ้เหลียวอะ ไอ้เหลียวจะอยู่วัดฝายหินอะ อ๋อ ได้แล้วล่ะ เจ้า ไอ้เหลียวบอก ไอ้เหลียวบอกหื้อแล้วล่ะ เจ้า โอ้ ดีแล้วโยมแม่ ดีละ ดีละ เออ ก่ำลังกึ๊ดอยู่เหมือนกั๋นว่าอันจะเซาะตี้ไหนไปจ้วยนะ ก็ตี้แรกว่าจะถามเหลียวอยู่เหมือนกั๋น เจ้า แม่ฟังรายก๋านใผนี่บอกปี้หนานวุฒิชาติก็หาว่าไอ้เหลียวตี้เปิ้นอยู่วัดฝายหินน่ะ เปิ้นจะไป โอ้ ดีละ ดีละ ดีละเนาะ เออ จะได้ไปสมทบกั๋นตวยอี่แม่ เจ้า กฐินโจ๋รนี่ได้สมทบกั๋น สาธุเนาะ เจ้า โอ้ ขอบคุณโยมแม่ โยมแม่ลันจวน อยู่ดอยสะเก็ด แม่สิรินทิพย์นะ โยมแม่สิรินทิพย์ ก็ฟังจากกรุงเทพฯ ปุ้นก้า แม่สิรินทิพย์มาเจียงใหม่แล้วยัง โยมแม่สิรินทิพย์มาเจียงใหม่แล้วยัง เออ อ่ะ มาเจียงใหม่แล้วยัง แม่สิรินทิพย์ แม่สมบูรณ์ วงแสน บ้านไร่ศิลาทอง เจริญปอนแม่สมบูรณ์ ฝนตกก่อตี้วัด ตกอยู่แม่ ตก แต่แถววัดแถวพระบาทนี่ตกนักอยู่แม่ อันเฮาเสร็จก็ตกมาแต่นักกัน เออเนาะ เออ ฝนจะส่งท้ายแล้วก้า เออ กฐิน กฐินฝนซ้ำอย่างบางวันไม่ทราบ เออ กฐินบ้านอี่แม่กา เจ้า วันตี้ 19 เนี่ยจ้ะ อ๋อ วันตี้ 19 เนาะ หำ หำ เดี๋ยวจะไล่หื้อ มันหื้อจะไปจ้วยเปิ้นดา ดีละ บอกไว้เจ้า วันตี้ 19 นี่จะไปอันปู๊นเนี่ย พุทธศรีคีรี บ่ได้ไปแอ่วบ้านแม่ละ เจ้า อันแม่ขออนุโมทนาสาธุด้วยเนาะนะ เจ้าแม่ เจ้า เจ้า บุญฮักษาเน้อ เจ้า แม่ดีๆ ชัดเจน นะ ชัดเจนดีเนาะ วันนี้เนาะ เจ้า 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 ฝนตกก็ฟัง ตวยฟังทุกรายก๋าน นั่นน่ะ ตลอดสองวันตกนี้เลย เจ้า แฟน ปลอดภัย ปลอดภัยทุกครั้งเลย แฟนคลับลุงโบนะ แฟนคลับลุงโบนี่ เจ้า เจ้า เออ สาธุ ขอบุญบรรลุแม่บ่ต้องได้เป๋นหยังตอนนี้ไป เออ สาธุ สาธุ เออ แม่สมบูรณ์ บ้านไร่ศิลาทอง เต้า แฟนรายก๋าน อยู่ยงคงกระพัน มาเมินมานานแล้วเนาะ ตั้งแต่แรกๆ ตี้อาตมาจัดรายก๋าน เมื่อก่อนนี่ก็แกล้งโยมแม่ อัน เปิ้นร้องเพลงม่วนเนาะ โทรมา ร้องเพลงดอกบัวพ่อง ร้องเพลง เปิ้นหุมร้องเพลงเนาะ ศรัทธาญาติโยมปี้น้องตางเมืองฝาง บางเมืองฝางนี่ ไอ้ช่วงนี้นี่ วัดพระพุทธบาทอุดมน้ำบ่อสวา สถานีวิทยุดีแล้วยัง ดีแล้วยัง สัญญาณดีแล้วยังเนาะ ตุ๊ปี้อ่านไลน์ตวยเน่อเจ้า อ่านแล้วเนาะ อนุโมทนาบุญกับคุณครูสุภาเน่อ คุณครูสุภาตี้ได้ฝากปัจจัยเนาะ เป๋นชุดผ้าไตรสำ ไตรรองตี้แม่ครูได้เป๋นเจ้าภาพตวยกั๋น แม่ครู คุณครูสุภา คุณครูสุภา ท่านอาจารย์สุภา เยาวละอองเนาะ เยาวละอองอีกกั๋นเนาะ ได้ร่วมบุญเป๋นเจ้าภาพไตร เป๋นเจ้าภาพผ้าไตรนะ ผ้าไตรกฐินไตรรอง หนึ่งไตร แล้วก็ถวายปัจจัยพระคุณเจ้าหนึ่งชุด 1,000 บาท ฝากตี้โยมน้องสมจิต อินทวิจิตร ต๋อนนี้ได้ทำหน้าตี้โอนมาหื้อเป๋นตี้เรียบร้อยแล้วเนาะ พร้อมกับของโยมน้องสมจิต อินทวิจิตร ก็เป๋นเจ้าภาพมาตวย อย่างของแม่ย่าตุ้มมา แสนอินคำเน่อ ตี้ฝากโยมน้องมา โยมน้องสมจิต 23 ซอง ได้ฮับเรียบร้อยแล้วนะ อนุโมทนาบุญ ขอบคุณกับโยมแม่ โยมแม่ย่าตุ้มมา แสนอินคำ วันตี้ 29 แม่ย่านะ บ่าเดี่ยวนี้คงจะต้องไปหาแม่ย่าก่อนแล้วนะ โดยเหตุว่าวันตี้ 29 นั้นไปจ้วยหลวงปู่พระครูปฏิภาณธรรมทิน หรือว่าหลวงปู่ดอย ตี้อันวัดพระธาตุจอมพอนะ โอ้ เสียดาย เยียะอย่างใดดีนะ บ่แน่ใจ๋เหมือนกั๋น จะเยียะอย่างใดดี บ่าเดี่ยวนี้ กฐินตี้วัดวังเป้านี้ 9 โมงนะ ตังปุ้นก็เริ่มพิธีประมาณนั้น อาตมาจะต้องไปถ่ายทอดเสียงหื้อหลวงปู่ตวย ถ้าจะได้ไปฮอมแม่ย่าเสียก่อนเนาะ บ่ได้ไปในวันงาน แต่ก็จะไปฮอมเหียก่อน ก็เป๋นกฐินตี้มีเจ้าภาพนะ เฮาก็ไปร่วมเปิ้นตวย เจริญปอน คุณโยมสมควร ใจน้อยนะ ใจน้อยนี่นามสกุล แต่จริงๆ แล้วเป๋นคนใจ๋บุญโดยปกติเนาะ แม่สมควร ใจน้อยนี่อยู่บ้านน้ำโจ้แม่ทะ เจริญปอน มีหลายท่านหลายคนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เนาะ แม่สิรินทิพย์ น้องสมจิต คุณโยมลำไพนะ ลำไพ คุณโยมลำไพ คุณโยมชิดชบา โยมน้องพร คุณโยมสุพิน วิริยานะ ติดต๋ามฮับชมอยู่ตางเฟซบุ๊กไลฟ์นะ แม่ประพันธ์ บุญคำ แม่ประพันธ์ บุญคำ แม่พิสมัย ศรีเทพธำรง หลายท่าน แม่สุนี กองบุญ คุณโยมแม่สุนี กองบุญเน่อ สาธุ แม่สุนี โอ้ หายไปไหน เอาละ ศรัทธาญาติโยม 15 นาฬิกา 54 นาทีเนาะ ก็เปิดสาย ช่วงบ่ายๆ นี้ ศรัทธาญาติโยมส่วนใหญ่เปิ้นก็บ่ค่อยได้ติดต๋ามเนาะ คนตี้ห่มโทรนั่นนะ แต่ส่วนใหญ่ตี้เปิ้นฟังอยู่ บ่ค่อยห่มโทรเต้าใด เลยบ่ค่อยได้โทรอู้จ๋ากั๋นเต้าใดเนาะ ก็ขอบคุณสำหรับตี้โทรมาเนาะ แม่ลันจวน แล้วก็แม่สมบูรณ์ ปั้นไร่ศิลาทอง นะ เอิ้นไปหาปี้น้องตางเมืองฝางนี่ คงบ่ได้ยินสัญญาณเนาะ อาจจะ สถานีอาจจะมีปัญหาตั้งแต่คราวก่อนตี้แมงจะกิ้มเข้าไปในเครื่องส่งนะ ซ่อมแล้วก็คงบ่ค่อยปกติเหมือนเดิมหรือยังไง จึงบ่มีใผโทรมาหาในช่วงนี้ ปี้น้องเมืองฝาง ถ้าใผโทรอยู่ ถ้าใผฟังรายก๋านอยู่ ถ้าใผฟังรายก๋านอยู่ โทรมาแจ้งจิมเนาะ ว่าตี้สถานีวิทยุของเมืองฝางเป๋นอย่างใดพ่องเนาะ เปิ้นได้ยินแล้วยัง อะหยังต่างๆ วันนึ่งจัดรายก๋านกี่ครั้งเจ้า มีคนถามมา ก็ประมาณสองสามครั้งอะเนาะ สองสามครั้ง ต๋อนเจ๊า ต๋อนหัวค่ำ แล้วก็ต๋อนดึกนะ บางวัน อย่างวันนี้ดีบ่ดีอาจจะเจอต๋อนหัวค่ำ แล้วก็ต๋อนดึกแหมเนาะ ดึกนี่ก็คือ 2 ทุ่มเถิง 4 ทุ่มนะ บ่แน่ใจ๋ว่าวันนี้ 2 ทุ่มเถิง 4 ทุ่ม ครูบาอาจ๋ารย์เจ้าของรายก๋านอาจจะสามารถเข้ารายก๋านได้ก่อ ถ้าบ่สามารถจะเข้ารายก๋านได้ก็ปฏิบัติหน้าตี้แตนแหมเนาะ เนาะ แล้ว 19 นาฬิกาเถิง 20 นาฬิกา 18 เถิง 20 นาฬิกา ของต้านอาจ๋ารย์ใหญ่พระมหานพดล สุวรรณเมธี ก็บ่แน่ใจ๋ว่าต้านอาจ๋ารย์จะเข้ารายก๋านได้ก่อ ถ้าเปิ้นเข้าบ่ได้ก็คงจะเหมาแหมละเนาะ บ่เป๋นหยังศรัทธา ก็กึ๊ดว่าเปิ้นจะเข้าได้ก่อนเนาะ ถ้าเข้าบ่ได้ก็ว่ากั๋น จ้วยสำรองแตนครูบาอาจ๋ารย์ไป เอาละศรัทธา ต๋อนนี้ขออนุญาตพัก เอ้อ มาแหมสายเจเจ เจริญพรเจเจ กราบไหว้สาครับ ผมเซ็ตคลื่นแล้วครับ มันสัญญาณฝั่งมันหลุดครับ อ๋อ หลุดล่ะ ต๋อนนี้ก็หลุดอยู่เนาะ ครับ บ่าเดี่ยวนี้หลุดอยู่ครับ อ๋อ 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 สาธุ เช็คไปตางใดนี่ เช็คไปตางน้ำบ่อซาวาครับ อ๋อ ครับ ครับ สาธุเน่อ บุญฮักษาน้องเน่อ เจเจ ก็คือตู้ปี้เรือนแป๋งคือกำนะครับ อ๋อ โอเคเนาะ อ้าว เจเจ อัน เดี๋ยว โอเค จะบอกหื้อตุ๊ปี้เรือนเน่อ ครับ ครับ กราบไหว้สาครับ อาจ๋ารย์เจริญอยู่หรือไม่นะ อาจ๋ารย์จำเริญ จำเริญ สิบหมื่นสี่ นะ อาจ๋ารย์จำเริญ พระอาจ๋ารย์จำเริญ จำเริญ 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 อ่ะ อาจ๋ารย์เจริญเน่อ ปี้น้องเมืองฝาง อ่ะ ศรัทธาญาติโยม ช่วงนี้ขออนุญาตพักกำเด้อ ได้เกิดเป็นคนนั้นยากจริงนา พบพุทธศาสนายิ่งแสนยากเย็น คนไทยโชคดีที่สุดแล้ว มีแก้วสามดวงงามเด่น มีวัดซึ่งเป็นนาบุญยิ่งใหญ่ มีศาสนาพุทธประจำชาติไทย อยากหล่ออยากสวย เราต้องรักษาศีล อยากมีอันจะกิน ต้องหมั่นทำบุญทำทานเอาไว้ เข้าวัดสวดมนต์ ฝึกฝนสติให้ว่องไว รีบทำตอนที่เราทำเองได้ อย่ารอจนตายถึงเข้าวัดวา เข้าวัดยามเป็น จะได้เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำตา ก่อนจะสายเกิน ขอเชิญมาใช้ชีวิตให้คุ้มค่า เจริญทานศีลภาวนา สั่งสมบารมีไว้ ทำบุญตอนที่ยังมีชีวิต ย่อมดีกว่ารอ เขาอุทิศบุญให้ เห็นแต่น้ำใจ เข้าวัดยามตาย จะได้เห็นแต่น้ำ ตา ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญ เก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ น้าศรัทธาญาติโยมเข้าสู่ชั่วโมงตี้สอง ยินดีต้อนรับศรัทธาทุกคนทุกท่านเข้าสู่รายการสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีของครูบาอาจารย์ ท่านพระครูอภิวัฒนวิกรม สมภารเจ้าอาวาสวัดปากตางเจริญ รองเจ้าคณะอำเภอดอยหล่อ ผอ.คลื่นสีขาวเพื่อชาวประชาผู้สนงขวนขวาย ในการจัดหาสถานีวิทยุมาเข้าอยู่ในเครือข่ายสายบุญของคลื่นสีขาว นำครูบาอาจารย์พระสงฆ์นักจัดรายการจากทั่วสารทิศ มาจัดรายการตวยกั๋นในพื้นที่ตรงนี้ แบ่งเวลาจัดสรรปันส่วนกั๋นไป วันนี้จริงๆ แล้วก็เป๋นเวลาตี้ต้านอาจารย์พระครูอภิวัฒนวิกรม จะต้องมาปบปะกับศรัทธาญาติโยมต้านเจ้าตังหลาย แต่ว่าเปิ้นได้ติดภาระธุระนะ งานสำคัญตี้จะต้องไปปฏิบัติหน้าตี้ในช่วงนี้ ก็บ่สามารถจะมาเข้ารายการได้ ได้มอบเวลามาหื้ออาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดูแลรายการในช่วงนี้ ซึ่งตางลำปางก็ฟังจาก 106.50 เมกะเฮิรตซ์ ตางเจียงใหม่ก็ 104.50 เมกะเฮิรตซ์ วัดฝายหินเนาะ ตางอำเภอฝาง อำเภอฝางนี้ 100.25 แต่ว่าตะกี้น้องเจเจว่าสัญญาณตี้วัดพระพุทธบาทอุดมน้ำบ่อซาวาหลุดไป บ่สามารถจะเกาะได้ว่าอั้นนะ ติดต่อไปหาตุ๊ปี้เลินก็บ่ปะเปิ้นเนาะ เปิ้นบ่ได้ฮับสาย ก็เลยว่า โอ้ เมืองฝางก็รอว่า ตางเจ้าหน้าตี้สถานีเปิ้นจะฮู้ตั๋วก็จ้าว่าเกาะสัญญาณบ่ติดจะได้เกาะหื้อ แต่ถ้าเปิ้นบ่เกาะหื้อก็บ่ได้ฟังกั๋นนะเนาะ ปี้น้องเมืองฝาง เอ้า ศรัทธาญาติโยม เข้าสู่ชั่วโมงตี้สอง อู้เถิงธรรมะ เรื่องตี้จะกั้นจิตกั้นใจ๋ของเฮา หื้อบ่หื้อตกไปสู่อบายภูมิ หรือว่าตกไปสู่ภพภูมิตี้บ่ดีเนาะ พระพุทธภาษิตมีว่า กุมภูมะมะ ภูปะมังกายะมิทัง วิทิตวา นคระรูปะมังจิตตะมิทัง ทะเกตวา โยเททะมารัง ปัญญาวุเทนะ ชิตัญจะรักเข อนิเวสิโน สิยา นะ ภาษาบาลีศรัทธา กำแปลก็แปลว่า บุคคลพึงฮู้ก๋ายนี้ เปรียบเสมือนหม้อดินนะ กั้นจิตไว้เหมือนป้องกั๋นนคร รบกับมารโดยอาวุธคือปัญญา เมื่อชนะแล้วก็รักษาความชนะไว้ แต่บ่ต้องติดอยู่ นี่ศรัทธา บุคคลพึงฮู้ว่าก๋ายนี้เปรียบเสมือนหม้อดินนะ หื้อกั้นจิตไว้เหมือนป้องกั๋นนครนะ ร่างก๋ายเป๋นหม้อดินนี่มันจะแตกเมื่อใดบ่ฮู้อะเนาะ ศรัทธา ตุ๊บอย่างน้อยก็แตกอะ หม้อดินนี่นะ เออ เพราะฉะนั้นต้องป้องกั๋นไว้ ก็ป้องกั๋นส่วนใด ป้องกั๋นส่วนตี้เป๋นจิตนะ ป้องกั๋นจิตไว้นะ ศรัทธา ป้องกั๋นจิตไว้ กั๋นจิตไว้เหมือนป้องกั๋นนคร ฮบมารด้วยอาวุธคือปัญญา เมื่อชนะแล้วก็รักษาความชนะไว้ แต่บ่ต้องติดอยู่ เนี่ย ศรัทธา ก็เปรียบเสมือนว่ากายนครเนาะ กายนครนี่เป๋นนครดิน เป๋นเหมือนกับหม้อดิน ต้องระมัดระวัง ถ้ามีใผมาทุบมาตี๋ โอ้ ดินแตก หม้อดินแตกไป ก็เถิงแก่ก๋านทำลายสังขารนี้นะ ทำลายจิตวิญญาณนี้กลับไปสู่ความต๋ายในตี้สุดนะ ก๋านตี้เฮากั้นจิตนะ ป้องกั๋นจิตใจ๋ของเฮา บ่หื้อศัตรูมารุกราน ก็คือก๋านป้องกั๋นนคร นครก็คือกายะตี้เป๋นเหมือนกับหม้อดินนี้ บ่หื้อสิ่งต่างๆ มาเบียดเบียนมารบกวนนะครับ นะ ศรัทธา รบกับมาร มารก็คือสิ่งตี้จะมาทำลายกายะอินทรีย์ของเฮาตี้เปรียบเสมือนหม้อดินนี้ ศรัทธา หื้อมีความหวั่นไหว หื้อมีความกระเพื่อม หื้อมีความบ่เป๋นปกตินะ มาร มารมีอะหยังหรือนะ มารก็มีกิเลสมาร เทวปุตตมาร กิเลสมาร ศรัทธาญาติโยม กิเลสตัณหาตังหลายเนาะ ราคะ โลภะ โทสะ โมหะ ความโลภ ความโกรธ ความหลง และก็บริวารของมันเนาะ บริวารของความโลภนะ ความโลภ ความโกรธ ความหลงเนี่ย ความโลภ ความหันแก่ตั๋ว อยากได้ของคนอื่น อะหยังต่างๆ เนี่ย ศรัทธาญาติโยม สิ่งตี้เป๋นบริวารของมันก็มีเยอะไปหมดเนาะ ศรัทธา เฮาจะต้องกั้นจิตกั้นใจ๋ของเฮาจากความโลภ จากสิ่งเหล่านี้ตี้จะมารบกวนมาเบียดเบียน ถ้าปล่อยหื้อใจ๋ถูกความโลภไปยึดครอง ก็เหมือนกับปล่อยหื้อมันมายึดนคร กายนครของเฮา หื้อเกิดความเดือดร้อนปั่นป่วนขึ้นมา หื้อรบกับมารเหล่านี้ด้วยอาวุธคือปัญญานะ บ่ใจ้อาวุธคือดาบ คือปืน ผาหน้าไม้ต่างๆ เฮาจะรบชนะมารได้ด้วยอาวุธคือปัญญา ตี้เปิ้นเรียกว่าดาบสะหลีกัญไชยนั่นเอง ศรัทธา อธิบายความ กายนี้ ท่านเปรียบเสมือนหม้อดิน เพราะมี หม้อดินเพราะอะหยัง ศรัทธา เพราะมันมีของโสโครก ของโสโครก ของบูด ของเน่า ของสกปรกเนาะ ตี้เปิ้นว่าโสโครกในความหมายของตางธรรมนั้นนะ ก็คือสิ่งตี้มันมีความสกปรกไหลเข้าไหลออกจากร่างกายอยู่เสมอ เหงื่อซึมออกจากผิวหนังนะ ของปฏิกูลน่ารังเกียจออกจากทวารทั้งเก้า เจ้นขี้ต๋าก็ออกจากต๋า ขี้หูก็ออกจากหู ขี้มูกก็ออกจากจมูกเนาะ อุจจาระปัสสาวะเนาะ ก็ออกจากทวารต่างๆ ศรัทธา เก้าแห่งเก้าอย่าง อี่ป้ออี่แม่ตังหลายนะ เปรียบไปแล้วเนาะ ก็เหมือนกับหม้อดินใส่ของสกปรกเหล่านี้อยู่ หรือว่าเป๋นถุงเนื้อเนาะ อย่างร่างกายของมนุษย์คนเฮาตี้นักวิปัสสนานะ กรรมฐานตังหลาย กายาวิปัสสนานุสติปัฏฐานนะ เปิ้นก็พิจารณากาย เวทนา จิต ธรรมนะ กายของเฮานี้ พิจารณาเป๋นของอสุภะ จริงๆ แล้วมันก็เป๋นของอสุภะ แต่คนตังหลายมองบ่หัน ศรัทธาญาติโยมเนาะ เฮาบ่หัน มองบ่หันความสกปรกต่างๆ ตี้มันไหลเข้าไหลออกในร่างกายของเฮาอยู่ทุกเมื่อเชื่อวัน อย่างตี้เปิ้นว่าเนี่ย ขี้หู ขี้ต๋า ขี้มูก ขี้ไค น้ำลาย น้ำเมือกเนาะ ต่างๆ ตี้มันออกจากทวารทั้งเก้า ต๋า หู จมูก ปากนะ ทวารทั้งเก้า ทวารหนัก ทวารเบาเนี่ย ศรัทธา ตี้มันไหลออกมาอยู่ทุกขณะนะ ศรัทธา แล้วแต่ใผจะหันบ่หันอย่างใด โดยเฉพาะเหงื่อไคของเฮาเนี่ย ก๋านเยียะงานไปนี่ ศรัทธา เหงื่อมันตึงย้อยซั่วๆ เนาะ เหงื่อตี้ไหลออกท่วมกายนั้นคือสิ่งตี้มันขับออกมาจากภายในร่างกายของเฮา ผ่านออกมาตางรูขุมขนเป๋นเหงื่อนะ เหงื่อนั้นก็เป๋นสิ่งตี้เป๋นสิ่งสกปรกตี้ไหลออกมาจากร่างกาย ศรัทธา มันจะมีกลิ่นพิเศษของมันนะ ถ้าใผกิ๋นเนื้อสัตว์ ถ้าใผกิ๋นของเก็มๆ เหงื่อมันก็จะเก็มๆ มันถูกขับออกมาอย่างนั้นเนาะ ไขมันในร่างกายถูกขับออกมาขี้หูขี้ต๋า ศรัทธาลองกึ๊ดผ่อเนาะ ต๋านี่ถ้าเฮาบ่ล้างหน้าล้างต๋า ป่อยมันเมอะมันโมะอยู่หั้น ปะโต๊ะเนาะ ขี้ต๋าของคนเฮา มันจะหมอกใดเนาะ โดยเฉพาะช่วงตี้เฮาเป๋นไข้ บ่สบายนี่ ศรัทธา ขี้หูขี้ต๋ามันจะนักเนาะ ขี้มูก หุ น้ำลาย หุ ขี้มูก ขี้หูขี้ต๋า อันเนี้ยคือของตี้เปิ้นเรียกว่าของโสโครก ของสกปรกตี้มันไหลเข้าไหลออกในร่างกาย กายทวารของเฮา ปัสสาวะออกจากทวารเบา ต้องคอยเช็ดคอยล้างกั๋นอยู่เสมอ เว้นซึ่งก๋านเช็ดล้างเพียงวันเดียวก็มีกลิ่นเหม็นเป๋นตี้น่ารังเกียจนะ แม้แห่งเจ้าของสรีระเอง บ่ต้องกล่าวถึงผู้อื่น ร่างกายเหมือนกับถุงหนังตี้บรรจุของสกปรกต่างๆ ไว้ภายใน ก๋านมองเกลี้ยงเกลาตางภายนอก เมื่อเจาะผิวหนังเข้าไปก็มีสภาพเหมือนกั๋นทุกคน บางท่านจึงกล่าวว่าความงาม อยู่ลึกเพืองผิวหนังเท่านั้น มิหนำซ้ำบางคน ผิวหนังยังสีบ่งาม เพราะโรคผิวหนังมีประก๋านต่างๆ ก็มีเนาะ ศรัทธา อันนึ่งร่างกายนี้ท่านเปรียบเหมือนหม้อดิน เพราะแตกทำลายง่าย แล้วก็เปรอะเปื้อนง่าย ภายในร่างกายนี้มีของปฏิกูลเต๋มไปด้วยของบ่สะอาด มีประก๋านต่างๆ เจ้นกระเพาะ ลำไส้ รุงรังไปด้วยอวัยวะน้อยใหญ่ ถ้าเอาภายในร่างกายนี้ออกมาภายนอกแล้วเดินไปน่ะ ศรัทธา พวกสุนัขและกากาคงจะไล่ต๋ามกั๋นเป๋นฝูงน่ะ เจ้าของร่างกายบ่ต้องทำอะหยังแล้วเนาะ คอยถือไม้ไล่กาและสุนัขเท่านั้น ต้านสอนหื้อกั้นจิตจากอารมณ์อันชั่วร้าย กั้นจากข้าศึกคือกิเลส หื้อเหมือนป้องกั๋นพระนครโดยสร้างคูเมืองและก๋ำแปงเมืองไว้โดยรอบ แล้วก็พึงรบกับมารอันเป๋นข้าศึกโดยอาวุธคือปัญญา เมื่อเฮารบชนะแล้วก็ฮักษาความชนะนั้นไว้ แต่บ่พึงติดอยู่ เปรียบเสมือนผู้ศึกษาเล่าเรียน เมื่อเฮียนสิ่งใดได้แล้วก็ฮักษาไว้ บ่หื้อไปติดในความฮู้นั้น บ่ทะนงตน บ่ยกตนข่มผู้อื่นเพราะความฮู้นั้น อันนึ่ง ก๋านเถิงก๋านบรรลุธรรม หรือว่าอริยมรรคอริยผลอันใดได้บรรลุแล้ว ก็ฮักษาอริยมรรคอริยผลนั้นไว้ แต่บ่ได้ติดอยู่ บ่ได้เพลิดเพลิน แม้ในพระนิพพาน พระพุทธเจ้าก็ทรงสอนบ่หื้อได้เพลิดเพลิน เพราะความเพลิดเพลินเป๋นบ่อเกิดแห่งความทุกข์ ศรัทธา นะ ร่างกายของมนุษย์คนเฮามีเหมือนกั๋นหมด ศรัทธาญาติโยมทุกคนทุกท่าน อาจจะเป๋นคนงามหรือว่าคนบ่งามอย่างใด สุดท้ายเมื่อต๋าย เมื่อมาแจะมาผ่าร่างกายออกมาแล้วนะ ศรัทธา มันก็เรียกว่าเป๋น ถ้าเปรียบไปแล้วอย่างตี้เปิ้นว่านะ เป๋นถุงหนัง เป๋นถุงหนัง ใส่ส่องของสกปรกต่างๆ เข้าไปในร่างกาย ศรัทธาเกยไปแอ่วตี้โรงพยาบาลศิริราชเนาะ ไปผ่อ เปิ้นหื้อ เรียกว่าไป เปิ้นหื้อไปศึกษาดูงานน่ะ ศรัทธา ไปดูตี้เปิ้นผ่าศพผ่าหยังเนาะ โอ้โห หันเปิ้นเยียะแล้วก็น่ากลัว ผ่ากะโหลกนะ เปิ้นเอามีดกรีดหนังหัวออกเนาะ แบะหัวออก แบะหนัง แบะหยังออก เอาเลื่อยนะ เลื่อยตี้เปิ้นเอาเลื่อยไม้นี่แหละ ศรัทธา กรีดๆๆ นี่แหละ เลื่อยอัน เลื่อยเข้าไปในกระดูกเนาะ ตัดผ่า ผ่ากะโหลกหัวของเฮาเนี่ยนะ แบะออกมา เปิดออกมาหื้อได้หันสมอง หันมันสมองตี้อยู่ตังในกะโหลก แจะผ่าตั้งแต่ลำคอลงมา ผ่าเข้ามาตี้อก ตี้ไส้ ตี้ปุ๋มนี่ ศรัทธา แวะออกมา โอ้ นะ ไปผ่อตังใน ตังในไส้พุง ลำไส้ ลำไส้ ตับ หัวใจ๋ อะหยังต่างๆ มันอยู่ในร่างก๋ายเฮานี้ หันเลือด หันหนอง หันอะหยังตี้อยู่ตังใน ศรัทธาญาติโยม กิ๋นข้าวบ่ลำไปหลายวันเหมือนกั๋น กิ๋นข้าวบ่ลำไปหลายวันเหมือนกั๋น หันก๋วยเตี๋ยวแล้วก็ เออ บ่อยากเลยเนาะ หันก๋วยเตี๋ยวเครื่องในกา หันอะหยังต่างๆ นี่นะ โอ้ กิ๋นข้าวบ่ลำไปเป๋นปี๋นะ ศรัทธา เออ ถ้าไปหันสภาพอย่างอั้น ความจริงหันบ่อยๆ ก็น่าอย่างดีจะดีเนาะ ว่าคุณหมอตังหลายตี้เปิ้นทำหน้าตี้ผ่าศพ ผ่าพิสูจน์กาอย่างนั้นอย่างนี้ ถ้าจะปลงตกอะ ศรัทธา เนาะ ปลงในชีวิตสังขาร นะ แต่คนส่วนใหญ่บ่ได้หันเข้าไปลึกอย่างอั้น พระอริยะเจ้าตังหลาย เวลาเปิ้นเพ่งพินิจ เพ่งเข้าไปในก๋าย ศรัทธาญาติโยม ตี้เปิ้นเรียกว่ากายคตาสติเนี่ย เปิ้นก็จะเพ่งพินิจไปหมดนะ ต๋ามจากลมหายใจ๋ไปในร่างก๋ายนี้ มีหนังนะ มีหนัง มีเส้นเอ็น มีกระดูก มีตับ มีปอด มีม้าม มีอะหยังตี้อยู่ตังใน มีหัวใจ๋ ตับ ไต ไส้ พุง เพ่งพินิจเข้าไปหื้อมันหันภาพความเคลื่อนไหวต่างๆ เหล่านั้น หื้อได้หันว่ามันบ่ใจ้เป๋นของสวยของงาม ตี้จะไปยึดติดในกายสังขารต่างๆ สังขารหรือว่าร่างกายนี้เกิดขึ้นมา เพื่อจะหื้อเฮาได้อยู่ได้อาศัยเหมือนกับตี้พักนะ ชั่วคราว บ่ใจ้ได้อยู่ได้ถาวรเนาะ เกิดมาในร่างกายนี้จะอยู่เป๋น 200-300 ปี๋เป๋นไปบ่ได้ศรัทธา มีแต่ในนิยายเต้านั้นเนาะ มีแต่ในละครเต้านั้น พระเอกของเรื่องนี้ โอ้ อยู่มาเป๋นพันปี๋ กลับชาติมาเกิดนะ ในนิยาย แต่ความเป๋นจริงนี้ สภาพสังขารร่างกายของมนุษย์คนเฮาทุกคนทุกท่านศรัทธา ต้องมีก๋านเปื่อยสลายผุพังไปในตี้สุดเนาะ นอกจากอำนาจของอิทธิปาฏิหาริย์ของพระอรหันตเจ้าตี้เปิ้นเข้าฌานสมาบัติอย่างต่างๆ เนาะ เข้าฌานสมาบัติไปนั่งปรินิพพานในอิริยาบถตี้เข้าฌานอยู่ก็มีเนาะ อย่างพระมหากัสสปะเถระเจ้านะ เป๋นพระมหาเถระในยุคสมัยของในพุทธกาลตี้แม้กระทั่งพระอานนท์ก็ยำเกรงเนาะ เคารพนับถือพระพุทธเจ้า หื้อเกียรติถึงกับว่าประทานจีวรสังฆาฏิของพระองค์หื้อต้านพระมหากัสสปะไป เปิ้นเป๋นเอตทัคคะตางก๋านเจริญธุดงควัตรศรัทธา ต้านมหากัสสปะเถระเจ้า อันนี้เปิ้นก็พิจารณาหันกายในกายอยู่ตลอดเวลาเหมือนกั๋นนะ ศรัทธาญาติโยมตังหลาย ฉะนั้นถ้าเฮาปฏิบัติต๋ามนี้ ถ้าเฮาได้หันโดยต๋าธรรมเนาะ หรือว่าต๋าปัญญานั้น ได้หันว่า โอ้ ร่างกายนี้เป๋นของตี้เกิดขึ้น ตั้งอยู่ และดับไป เป๋นไปต๋ามอำนาจของกิเลสต่างๆ นะ ถ้าเฮาบ่กั้นจิตออกมาจากกิเลสต่างๆ บ่พิจารณาสังขารต๋ามความเป๋นจริงของมัน เฮาก็จะหลงติดยึดกับสังขารนี้ อย่างตี้เปิ้นบอกว่า ท่านทั้งหลายจงมาดูโลกนี้อันตระการตาดุจราชรถ ที่คนเขาหมกอยู่ แต่ผู้รู้หาหมกอยู่ไม่ ก็คือร่างกายของเฮาเนี่ย ตี้ว่าจงมาดูราชรถนะ อันวิจิตรตี้คนเขาหมกอยู่ แต่ผู้รู้หาหมกอยู่ไม่ ก็คือร่างกายของเฮานี้ศรัทธา คนสวยคนงามบางครั้งก็กึ๊ดว่า โอ้ ความสวยความงามจะอยู่กับเฮายั่งยืนเสมอไปตลอดไปนะ อย่างในอดีตกาล ในสมัยพระพุทธเจ้า พระนางรูปนันทาเนาะ ซึ่งเป๋นเชื้อพระวงศ์เนาะ น้องของพระอนุรุทธะนะศรัทธา พระอนุรุทธะก็มีนางรูปนันทานี้เป๋นน้อง พระน้องนาง นางรูปนันทาเป๋นผู้ตี้มีรูปงาม แล้วก็ยินดีในรูปงามของตั๋วเก่า ปะแป้งแต่งตั๋ว หวีผมหวีเผ้า ส่องกระจกทุกวัน โอ้ ฉันนี่มันสวยมันงาม ไปตี้ไหนก็มีคนชื่นชมว่าพระนางนี้เป๋นคนสวย เหมือนกับนางเทพอัปสร หาใผจะมาเปรียบปานบนโลกนี้หามีไม่นะ นางก็เลยยิ่งหลง ยิ่งหลงในกายสังขารของตั๋วเก่า มีทิฏฐิ มีความถือมั่น มีทิฏฐิมานะว่าเป๋นคนตี้สวยกว่าใครทั้งหมดนะศรัทธา นั้นคือนางรูปนันทาเนาะ พระนางรูปนันทาก็ถือว่าเป๋นราชสกุลนะศรัทธา เป๋นราชสกุล เป๋นราชสกุลคนนึ่ง นางรูปนันทาได้ยินกิตติศัพท์มาว่าพระพุทธเจ้านี้มักจะสอนสาวกตังหลาย หื้อหันว่ากายนี้เป๋นของบ่สวยบ่งาม เป๋นของสกปรกโสโครกนะ บ่หื้อยึดติดในความสวยความงามของร่างกาย หื้อหัน หื้อพิจารณาร่างกายเป๋นของตี้บ่สะอาด เป๋นอสุภะอย่างนี้นะ ก็เลยบ่กล้าตี้จะเข้าไปเข้าเฝ้าพระพุทธเจ้า แม้ตั๋วเองจะเป๋นเชื้อพระวงศ์คนนึ่งตี้สมควรจะไปเข้าเฝ้าพระพุทธเจ้า ก็บ่ยอมไปอะศรัทธา บ่ยอมไปเข้าเฝ้าพระพุทธเจ้า แต่ว่าอยู่มาวันนึ่งเนาะ มีคนพรรณนาเถิงพระวิหารนะ พระวิหารเวฬุวันว่า โอ้ เป๋นสถานตี้ตี้ สวยงาม เป๋นสถานตี้ตี้น่ารื่นรมย์ น่าไปสัมผัส น่าไปแอ่วนะ นางรูปานันทาได้ยินได้ฟังอย่างนั้น ก็เลยแอบไป แต่กึ๊ดว่าจะบ่หื้อพระพุทธเจ้าได้หัน ศรัทธา อยากจะไปแอบไปผ่อไปอยู่ตังหลังเปิ้นปู้นนะ ไปนั่งลับเสาอยู่ ศรัทธาญาติโยม พระพุทธเจ้านี้ฮู้วาระจิตของทุกคนตี้อยู่ต่อหน้าพระองค์ หรือว่าคนตี้นินทาพระองค์อยู่ตี้ไก๋นี่ พระพุทธเจ้าส่งกระแสจิตไป ถ้าอยากจะฮับทราบเรื่องอะหยังก็จะฮู้หมดอะ ศรัทธา เปิ้นมีญาณพิเศษ มีหูทิพย์ต๋าทิพย์เนาะ สามารถจะฮู้ทุกอย่างกระจ่างชัดเหมือนกับว่ามาอยู่ต่อหน้าพระองค์ แม้แต่ความคิดของนางรูปนันทานี่ พระพุทธองค์ก็ทรงทราบเป๋นอย่างดี ก็ฮู้ว่านางจะเข้ามาหา จะมาทำอย่างใด มาเพื่ออะหยังนะ ในวันนั้นเมื่อนางรูปนันทาเข้าไป ไปแอบอยู่ท้ายบริษัทปู้น ศรัทธา แอบอยู่ท้ายบริษัท ก็กึ๊ดว่าพระพุทธองค์บ่ทรงทราบและคงบ่หัน แต่ก็นั่งมอง จ้องมองไปตี้พระพุทธเจ้าอยู่ ด้วยความตี้พระพุทธองค์ทรงรู้วาระจิตของนางรูปนันทาเป๋นอย่างดี วันนั้นก็เลยได้แสดงพระธรรมเตสนาเกี่ยวกับเรื่องอย่างตี้เล่ามาตะกี้นั้นว่าร่างก๋ายเป๋นกับหม้อดิน ร่างก๋ายเป๋นกับถุงเนื้อนะ ถุงผ้า ถุงหนังตี้ใส่ของโสโครกต่างๆ ได้ทรงพรรณนาเถิงความบ่สะอาดของร่างก๋ายของมนุษย์คนเฮา 1 วัน แค่ 1 วัน ถ้าบ่อาบน้ำขัดสีฉวีวรรณก็เหม็นสกปรก แม้แต่กระทั่งตั๋วเฮายังบ่ชอบความสกปรกตี้มีอยู่ต๋ามร่างก๋ายของเฮา ต้องอาบน้ำชำระร่างก๋าย สระผม สระเผ้านะ ล้างหน้า แปรงฟันทุกๆ วัน เพื่อจะบ่หื้อสิ่งต่างๆ มันหมักหมมนะ พระองค์ก็แสดงธรรมเรื่องความบ่สะอาดของร่างก๋ายต่างๆ แล้วในวันนั้นพระองค์ก็ทรงเนรมิตเนาะ เพราะนางรูปนันทาเข้าใจ๋ว่าตั๋วเองเป๋นผู้หญิงตี้สวยตี้สุดในจักรวาลนะ ในโลกนะ กึ๊ดว่าตั๋วเองนี่งามเหลือเปิ้นหมดอะนะ ถ้ามีโอกาสได้ประกวดนางงามโลกก็คงจะไปประกวดตวยเปิ้น แต่สมัยนั้นบ่มีก๋านประกวดนางงามโลกเนาะ ก็ในโลกของพระนางก็คือในเมืองของพระนางนั้น ในพื้นที่ตี้พระนางได้สัมผัสโลกของพระนางก็คือบ้านเมืองต่างๆ ใก้เคียง แล้วก็ตี้บ้านเมืองของพระองค์ หลายๆ คนก็ชื่นชมว่าพระนางนี่สวยงามกว่าเขาทั้งหมด เทียบกับนางอัปสรว่าอย่างอั้น ก็เลยเข้าใจ๋ว่างามจริงๆ เมื่อพระพุทธองค์วันนั้นทรงแสดงนิมิตโดยหื้อนางรูปนันทาหันว่า พระพุทธองค์เนี่ยมีแม่ญิงสาวคนนึ่งนะ ไปยืน ไปนั่งข้างๆ นะ เอาพัดมาวีมาพัด มาพัดหื้อพระพุทธเจ้านะ ตี้เฮาหันในหนังเจ้าขุนมูลนายต่างๆ ศรัทธา พระราชานั่งบนตี้นั่งของเปิ้น แล้วก็มีคนนั่งข้างๆ เอาพัดมาวีมาพัด พระพุทธองค์ก็ทรงเนรมิตหื้อนาง มีนางสาวคนนึ่งเนาะ งามว่าอั้นนะ รูปร่างอรชรอ่อนแอ่น ใบหน้าสวยงาม ผิวพรรณวรรณะผ่องใส นั่งพัดวีพระพุทธองค์อยู่นะ ด้วยสายต๋าตี้ยิ้มแย้มแจ่มใสนะ นางรูปนันทาหันแม่ญิงคนนั้น โอ้โห อย่างมางาม แต่ว่าเฮาบ่เกยหันใผตี้จะงามเต้ากับนางคนนี้ ตั๋วเฮานี้ถ้าเปรียบกับนางก็เหมือนกับนางลิงนะ เหมือนกับลิงตี้กระดำกระด่างนะ นั่งบนต๋อไม้ตี้ไฟไหม้ลนอยู่นะ เปรียบตั๋วเองเหมือนกับนางลิงหางด้วนตี้นั่งบนต๋อไม้ตี้ถูกไฟไหม้อยู่ ส่วนนางตี้พัดวีพระพุทธเจ้าอยู่ เปรียบเสมือนนางเทพอัปสรตี้หาใผงามเท่าเทียมบ่มีแล้วนะ ความงามของนางตี้นางว่างามนี่สู้บ่ได้สักนิดเดียวว่าอั้น พอหันอย่างอั้นก็เกิดหลงใหลในรูปร่างของ นางเตวดาตี้เปิ้นเนรมิตหั้นน่ะ ศรัทธาญาติโยม ได้ผ่อจ้องไปตี้นางคนนั้นตลอดเวลา พระพุทธองค์ฮู้กระแสจิตของนางรูปนันทาดี ก็เลยได้เนรมิตหื้อนางเทพอัปสรคนนั้นนะ คนตี้ยืนพัดวีอยู่หั้นเนาะ ค่อยๆ เปลี่ยนร่างไปเป๋นแก่ขึ้น แก่ขึ้น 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 จ๋น โอ้ ผมหงอกเนาะ ฟันหลอตกลงมา ร่วงลงมา ปกปัก ปกปัก ศรัทธา ผิวหนังเหี่ยวย่นนะ หน้าต๋าคือทำหื้อนางรูปนันทาเหมือนกับหนังผ่อทีวีบ้านเฮาเนี่ย ภาพคมชัดชัดเจนน่ะ อันฟันร่วงลงมาก็หัน ผมค่อยๆ ขาวขึ้นมา ขึ้นมาก็หัน เหมือนกับภาพ AI ตี้เฮาหันตึงวันนี้ ศรัทธา ตี้เปิ้นเอาภาพละอ่อนเข้าใส่ แล้วก็เปลี่ยนขึ้นมาเป๋นวัยรุ่น เป๋นอะหยัง เป๋นป้อบ้านแม่บ้าน เป๋นวัยนั้นวัยนี้ แล้วก็เข้าสู่วัยชราแก่ง่อม แล้วก็ร่วงโรยไป อย่างนั้นเลยเนาะ เป๋นเหมือนกับภาพตี้เขาเนี่ย ปัจจุบันนี้นั่นแหละ ศรัทธา นั้นพระพุทธองค์ก็ทำหื้อนางรูปนันทาได้หันความบ่เที่ยงของสังขาร เปลี่ยนไปปุ๊บปั๊บ ปุ๊บปั๊บ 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 นะ แล้วสุดท้ายก็ไอคงคง ไอน้ำหูน้ำต๋าไหล ไอเป๋น คือหันหื้อเป๋นคนแก่ จ้วยเหลือตั๋วเองบ่ได้ แล้วก็ล้มลงไปงอร่างก๋าย หายใจ๋ขะแมว ขะแมว ขะแมว นางรูปนันทาหันนางคนนั้นเป๋นอย่างนั้นก็เกิดจิตนะ จิตตี้ได้มองหันอย่างอั้น เกิดปัญญาขึ้นมาเลยว่า อู้ ร่างก๋ายของเฮาก็เช่นเดียวกั๋น ตี้เฮาเข้าใจ๋ว่าร่างก๋ายของเฮาเป๋นสวยงามกว่าคนอื่นนั้น ตี้แท้แล้วบ่เป๋นความจริงอย่างอั้นเลย นางคนตะกี้ตี้เฮาหันก็งามกว่าเฮาหลายร้อยเต้าพันทวีคูณ บ่าเดี่ยวนี้ก๋ายเป๋นคนเฒ่าแก่ชรานอนรอความต๋าย แล้วก็ต๋ายไปต่อหน้าต่อต๋า แล้วก็มีหนอนอะหยังมาชอนไช เป๋นเหมือนกับสภาพตี้คนต๋ายเป๋นอย่างใด พระพุทธองค์ทรงเนรมิตอย่างอั้นหมดเลย ศรัทธา มีก๋านไก่ก๋านปอง แล้วก็มีน้ำเลือดน้ำหนองไหลออกมา มีผุงหนอนผุงอะหยังมาไต่ตอมร่างก๋ายของนางเทพธิดาคนนั้นตี้ล้มต๋ายต่อหน้าพระพุทธองค์นั้น หนอนไต่ยั้วเยียะไปหมด สุดท้ายก็หนอนก็หายไป ก๋ายเป๋นเหลือแต่โครงกระดูก ศรัทธา ต่อมาโครงกระดูกนั้นก็ถูกความชื้นของโลกเนาะกัดกร่อนลงไปนะ ก๋ายเป๋นหายไปเตื้อน้อยเตื้อน้อย แล้วสุดท้ายก็บ่มีหยังเกิดขึ้นเลย ในเบื้องหน้าของพระพุทธองค์นั้นเอง นางรูปนันทาหันอย่างอั้น แล้วก็โดยความตี้ฟังธรรมตี้พระพุทธองค์ทรงแสดงเลย เกิดดวงต๋าหันธรรม ศรัทธา เป๋นพระโสดาบัน แล้วก็ต่อมาได้ขอบวชในพุทธศาสนาในสำนักของภิกษุณี แล้วก็ได้บรรลุเป๋นพระอรหันต์ ด้วยก๋านตี้พระพุทธองค์ทรงฮู้วาระจิตของนาง แล้วก็แสดงธรรมตรงเป้าหมาย อันนี้ก็เป๋นเรื่องนึ่งตี้แสดงหื้อหันเรื่องของความบ่จีรังยั่งยืนของสังขารของมนุษย์คนเฮา แล้วก็ใผตี้หันด้วยปัญญานั้น ศรัทธา ก็ย่อมตี้จะบรรลุธรรมได้ง่าย มีอีกเรื่องนึ่งตี้เกี่ยวกับเรื่องความหลงในความงามเนาะ แล้วก็สุดท้ายความงามนั้นทุกคนก็ได้หันว่า เออ เป๋นสิ่งตี้เฮาไปยึดติดเอาเองเนาะ อย่างเรื่องของนางสิริมาเนาะ ศรัทธาญาติโยม นางสิริมาซึ่งเป๋นหญิงงามเมือง โอ้ เป๋นแม่ญิงตี้งามตี้สุดในขณะนั้น ใผจะนอนตวยหนึ่งคืนนี่ ใผจะเอานางไปปรนเปรอหนึ่งคืนนี่ ต้องมีตังค์เถิง 500,000 นะ ถ้าเปรียบสตางค์สมัยนี้ ต้องมีเงินเถิง 500,000 จะจ้างไปอยู่ตวยคืนนึ่งเนี่ย ถ้ามีเงิน 500,000 นางก็ไป นางก็ไปอยู่ปรนนิบัติเฮาคืนเดียว 500,000 ศรัทธา งาม งาม แล้วก็เป๋นคนงาม บ่ปอกิริยามารยาทก็ดี ก๋านขับร้อง ก๋านเอาอกเอาใจ๋มารยาหญิงนี่นางมีเพียบพร้อมหมดนะ จึงทำหื้อเป๋นตี้เสน่หาของคนตังหลาย ต่อมานางนี้ได้มาเป๋นสาวกของพระพุทธเจ้า และนิมนต์พระสงฆ์หื้อไปบิณฑบาตตี้บ้านนางทุกวันทุกวัน ศรัทธา นิมนต์วันละแปดรูป แปดรูป แปดรูปนะ ไปตักบาตรตี้บ้านนางนะ ทุกวันทุกวัน พระสงฆ์ตี้เชตวันวิหารเนาะ เปิดตี้พำนักพระเชตวันวิหารนั้น ก็จะแบ่งกั๋นไปนะ ภิกษุผู้ดูแลเรื่องก๋านจัดก๋านเรื่องก๋านฮับกิจนิมนต์นี่ก็จะจัดเป๋นอย่างเป๋นอย่าง วันตี้นี้คนนี้ไปแปดต๋น แล้วก็เวียนกั๋นไปจ๋นครบหมดกู้คน ศรัทธา เวียนกั๋นไปอย่างอี้ตลอดนะ ซึ่งนางวันนึ่งเนาะ อันภิกษุรูปนึ่ง ได้อยากจะไปอันตี้บ้าน จะไปบิณฑบาต ณ บ้านนางสิริมา เพราะทราบว่านางสิริมาเป๋นคนสวยงาม เป๋นคนงาม อยากจะหันสักครั้งนึ่ง ก็พอดีว่าในวันนั้นมันไปเถิงคิวของเปิ้นพอดีนะ จัดคิว โอ้ เถิงเปิ้นพอดี ก็ตั้งใจ๋ไป วันนี้ได้หันแล้ว รอมาเป๋นเดือน ได้อยู่คิวท้ายๆ จะได้หันนางสิริมาสมใจ๋นึกบางลำพูแล้ว ก็ตั้งอกตั้งใจ๋อย่างเต๋มตี้ ตี้จะได้ไปหันนางสิริมา ศรัทธาญาติโยม เมื่อเถิงเวลาได้ไป ปรากฏว่าในวันนั้นนางสิริมาบ่สำฮาน บ่สำบาย เป๋นไข้ บ่สามารถจะมาใส่บาตรได้ ก็ทำหื้อภิกษุรูปนั้น โอ้ ผิดหวัง วันนี้บ่ได้หันนะ บ่ได้หันนางมาใส่บาตร แต่ปรากฏว่าเมื่อภิกษุตังหลายไปเถิงแล้ว นางสิริมาก็ทนบ่ได้ ศรัทธา ตี้จะบ่ใส่บาตร เพราะว่าตั้งใจ๋จะใส่บาตรทุกวัน แม้จะไข้จ้างมันเต๊อะเนาะ เมื่อคนรับใช้ต่างๆ เตรียมอาหารบิณฑบาตแล้ว นางก็ออกไปอังคาสประเคนภัตตาหารตี้ถวายพระสงฆ์นั้น วันนั้นบ่สบาย บ่ได้แต่งหน้าแต่งต๋า บ่ได้แต่งตั๋วหยังสักอย่าง ศรัทธา มาในสภาพโทรมๆ เลย ลุกมาหน้าต๋าบ่ได้แต่งหน้าเลย ล้างหน้า หวีผมก็แทบจะบ่ได้หวีดีกั๋นเนาะ ออกมาเสียหู้เสียหุย ปกลุกจากเตียงคนป่วยมาน่ะ ออกมาอังคาสถวายอาหารบิณฑบาตแก่ภิกษุตังหลาย ตี้ไปบิณฑบาตตี้บ้านนาง ภิกษุรูปตี้อยากจะหันนางสิริมานั้น ศรัทธาญาติโยม โอ้ อยากหันนางเดินออกจากห้องมา มาถวายอาหารบิณฑบาต ศรัทธา จิตใจ๋มันเกิดปฏิพัทธ์ชอบนะ ในนางสิริมาขึ้นมา คือหันว่า โอ้ อย่างมางามอย่างอี้ นางสิริมา อันนี้ขนาดนางบ่สำบายนะ ขนาดนางเป๋นไข้ บ่ได้แต่งเนื้อแต่งตั๋วหยังสักอย่าง ยังงามเถิงเพียงนี้ ถ้าวันใดตี้นางได้แต่งตั๋วจะงามเพียงใด ปล่อยหื้อจิตใจ๋ถูกความเสน่หา อำนาจของราคะตัณหา เข้ามาบงการ ศรัทธา เข้ามาบงการ ทำหื้อภิกษุรูปนั้นบ่เป๋นอันกิ๋นอันนอนนะเนาะ เมื่อตั้งแต่หันนางสิริมาเลย ฮับอาหารบิณฑบาตเรียบร้อย เปิ้นกล่าวอนุโมทนา ภิกษุรูปนั้นเขอเจ๊ดเลิศนะ บ่เยียะหยัง ด้วยความตกตะลึงในความงามของสิริมา เมื่อภิกษุรูปนั้นกลับมาเถิงกุฏิ ศรัทธา ก็บ่สามารถจะกิ๋นอาหารตี้นางสิริมาถวายนั้นได้ เก็บอาหารนั้นไว้แล้วก็นอนลงไป ศรัทธา นอนกึ๊ดเถิงนางสิริมา หน้าของนางสิริมาลอยมาอยู่ตี้หน้า อยู่ตี้ในความกึ๊ดคำนึงของต้านตลอดเวลา นี่ ก็ปรากฏว่านางสิริมาเองนะ หลังจากบิณใส่บาตรเรียบร้อยแล้ว พอสายๆ มาสักหน้อยเนาะ ด้วยความตี้โรคภัยตี้เป๋นอยู่นั้น คงจะหนักหน่วงหนักหนาพอสมควรแล้ว จึงทำหื้อนางเถิงแก่ความต๋ายนะ เถิงแก่ความต๋าย เถิงกาละธรรมกาละต๋ายในวันนั้นนั่นเอง เมื่อนางสิริมาต๋ายนะศรัทธา ความก็ทราบไปเถิงพระพุทธเจ้า และพระพุทธองค์ก็ทรงทราบว่า มีภิกษุรูปนึ่งนี้ไปแอบหลงฮักนางสิริมา มาบ่กิ๋นบ่นอน นอนแต่บ่กิ๋นเนาะ มานอนซมพิษใค่พิษฮักนะ ได้ทราบจากภิกษุตังหลายอย่างนั้น ว่าภิกษุรูปนึ่งไปบิณฑบาตจากบ้านนางสิริมาแล้วก็บ่เป๋นอันกิ๋นข้าวป๋าอาหาร นอนซมพิษฮักอยู่ พระพุทธองค์ก็บ่ว่าหยังนะศรัทธา มันเถิงเวลาตี้จะว่าจะสอน แต่ว่าได้กำชับบอกหื้อกับพระเจ้าพิมพิสารว่า โอ้ อันพระองค์อย่าเพิ่งหื้อเขาได้อัน ได้ทำก๋านเผาหรือก๋านฝังก๋านฌาปนกิจนางสิริมา หื้อเอานางสิริมาไว้อย่างอั้นก่อน เอาไว้อย่างอั้นก่อน จ๋นจะมีกำสั่งว่าจะหื้อทำอะหยังเนาะ เมื่อเป๋นอย่างนั้นเถิงเวลามา ศรัทธาญาติโยม ปล่อยหื้อศพนั้นเนาะ เอาศพไปไว้ตี้ป่าจ๊าผีดิบ ป่าจ๊าตี้เปิ้นเอาคนต๋ายไปไว้ คนต๋ายใหม่ๆ ไปไว้ ยังบ่ได้เผาได้ฝังเตื้อ เอาไปไว้ตี้ป่าจ๊าก่อน ครบแล้ว 7 วัน ศรัทธา หื้อคนฮักษาไว้ บ่หื้อสุนัขจิ้งจอกหรือว่าสัตว์ก๋างคืนต่างๆ มาเอาศพไปกิ๋นเนาะ ก็หื้อทหารเฝ้าระวังอยู่ เมื่อได้เวลา 7 วันแล้วก็หื้อประกาศตี๋ฆ้องฮ้องป่าวว่า วันนี้พระพุทธเจ้าจะไปร่วมงานฌาปนกิจศพของนางสิริมา ซึ่งได้ต๋ายมาเป๋นเวลา 7 วันแล้ว ต้านตังหลายจาวนคร ใผใค่หันความงามของสิริมา หื้อต๋ามไปผ่อตี้สุสานตี้ป่าจ๊านะ คนตังหลายก็ตื่นตั๋วกั๋น ศรัทธา อยากหันว่าพระพุทธเจ้าจะไปจัดก๋านอย่างใดกับงานศพของนางสิริมา ก็อยากหันนางสิริมาว่าต๋อนเป๋นคนงามนักงามหนา ต๋อนต๋ายแล้วเป๋นอย่างใดพ่อง ก็ปากั๋นติดต๋ามไป ภิกษุตี้ป่วยไข้อยู่นั้นนะ ตี้กึ๊ดเถิงนางสิริมาอยู่นั้น พอทราบข่าวว่านางสิริมาต๋ายไปก็ได้เสียใจ๋ แล้วก็ทราบว่าพระพุทธเจ้าจะไปงานศพของนางสิริมา และเชิญชวนทุกคนหื้อไปงานศพของนางสิริมา ภิกษุรูปนั้นก็ไปตวยเปิ้น ศรัทธา นะ ไปทั้งอาก๋านสะลึมสะลือนั้น เพราะบ่ได้กิ๋นข้าวมา 7 วันแล้วนะ ไป เมื่อทุกคนมาเถิง พระพุทธเจ้าก็หื้อพระราชาประกาศว่า นางสิริมาต๋อนมีชีวิตอยู่มีราคาก้างวดนะ 500,000 กหาปณะนะ ต่อคืน ถ้าใผจะเอาไปดูแลนี่ต้องมีเงิน 500,000 กหาปณะ เมื่อประกาศไปว่าใผอยากจะได้นางสิริมาไปครอบครอง ต๋อนนี้สามารถเอาทรัพย์สินนั้นมามอบหื้อพระราชา ก็เอาร่างของนางสิริมาไป 500,000 กหาปณะ ศรัทธาญาติโยมคนตังหลายเมื่อได้ฟังอย่างอั้นเนาะ แล้วก็ได้หันศพของนางสิริมาตี้ขึ้นอืดขึ้นบวมเป่ง มีกี่ส่งกลิ่นเหม็นคละคลุ้ง มีหนอนไต่ยั่วเยียะไปหมด หันอย่างอั้นนะ ศรัทธา ใผจะเอาเนาะ 500,000 กหาปณะ บ่มีใผเอา ลดลงเหลือ 50,000 เหลือ 5,000 เหลือ 500 เหลือ 100 เหลือ 50 เหลือ 5 บาท และสุดท้าย บ่เอาตังค์ ใผจะเอานางสิริมาไปครอบครอง ปรากฏว่าในตี้ประชุมนั้นบ่มีใผเอาสักคน ศรัทธา นะ ต่างคนต่างปิดจมูกเบือนหน้าหนี นี่ ภิกษุรูปนั้นได้หันสัจธรรมตี้แท้จริง ร่างกายตี้ต้านเกยกึ๊ดว่าสวยงาม ต๋อนนี้เป๋นของเน่า ของบูด ของสกปรก ต้านแม้แต่จะผ่อเต๋มต๋าก็บ่กล้าผ่อ เพราะหน้าต๋า ต๋าถลนทะลักไปหมด ศรัทธาญาติโยม หันอย่างนั้น คนตังหลายเหล่านั้นก็บ่มีใผเอา เมื่อบ่มีใผเอา พระพุทธองค์ก็ทรงแสดงพระธรรมเตสนา เรื่องของกายนครนี้เป๋นของบ่สะอาด เป๋นของสกปรก เหมือนกับห่อหุ้มไว้โดยหนัง โดยถุงหนังนะ โดยถุงหนัง ตังในนั้นมีแต่ของสกปรกหมด ไหลเข้าไหลออกโดยทวารทั้งเก้า ล้วนแต่เป๋นของสกปรกบ่สะอาด บ่มีใผต้องก๋าน ร่างก๋ายของเฮานี้ก็เหมือนกั๋น จะงามเปียงฟ้าเต้าใดก็เหมือนกั๋นหมด ศรัทธาญาติโยม ของสกปรกมีอยู่ในท้อง ในอะหยังของโสโครกตังหลายตี้เปิ้นกล่าวในธรรมนั้น มีอยู่เท่าเทียมกั๋นทุกอย่าง ฉะนั้นเฮามาลุ่มหลงอยู่กับก๋ายนี้นะ มีทิฏฐิมานะ มีความถือดี มีความถือเด่นอยู่ บ่ฮู้จักปล่อยวาง บ่ฮู้จักปลดปลงในชีวิตนะ ของเฮา มีแต่ความลุ่มหลงในชีวิต เฮาก็จะหาความสุขบ่ได้ สัจธรรมของชีวิต อนิจจัง ทุกขัง อนัตตานะ บ่มีใผจะล่วงป๊นความเกิด ความแก่ ความเจ็บ ความต๋ายไปได้ ต้องมีชีวิตโดยความบ่ประมาท ถ้าสามารถมีปัญญากั้นจิตได้ มีปัญญาเอาชนะข้าศึกได้ มีปัญญาชนะกิเลสได้ เฮาก็จะได้มีความสุขตลอดไป ศรัทธา เอาละ เอา อู้จ๋ากั๋นมาเป๋นเวลา 16 นาฬิกา 48 นาทีนะ ก็มีเวลาอีกสัก 10 นาที ตี้จะหื้อศรัทธาโยมป้อโยมแม่โยมปี้โยมน้องตังหลาย โทรมาแสดงความคิดเห็น รายงานผลก๋านฮับฟัง ฟังจากตี้ไหนตังใด ชัดดีกับบ่ชัดดี หรือว่าจะมาข่าว บ้านอี่แม่มีกฐินวันนั้นวันนี้ บอกได้เลยเนอะ อนุญาตหื้อประชาสัมพันธ์ ส่วนกฐินตี้อาตมารับผิดชอบจะไปจ้วยเหลือเปิ้นก็มี วันตี้ 18 นี้เนาะ ศรัทธา วันตี้ 18 นี้จะไปตี้วัดแม่มอกหลวงนะ บ้านแม่มอกก๋าง ต๋ำบลแม่มอก อำเภอเถิน จังหวัดลำปางของเฮา ซึ่งจะได้ไปตานกฐินหื้อเปิ้น โดยมีโยมน้องพนิตา พรหมมินทร์ เป๋นเจ้าภาพเก๊าหื้อเนาะ เปิ้นก็ได้ไปเตรียมก๋านเตรียมตั๋วเรียบร้อยเนาะ เอากฐินเอาหยังไปหื้อตังวัดวาและชุมชนเปิ้นฉลองและเฉลิมฉลองนะ เอาไปเพื่อจะหื้อเปิ้นทำบุญ จากนั้นวันตี้ 18 ก็จะได้ไปทอดถวายองค์กฐิน ศรัทธาปี้น้องตังลำปางก็จะไปกั๋นหลาย ตังเจียงใหม่ ตังเวียงป่าเป้าก็มากั๋นเนาะ โยมน้องพนิตา พรหมมินทร์เนาะ เป๋นเจ้าภาพหื้ออาตมาภาพในครั้งนี้ ก็ปาญาติธรรมจากตังลำปางไปหลายท่านตวยกั๋น โยมน้องสมจิต อินทรวิจิตร เป๋นสะพานบุญตวย เป๋นเจ้าภาพไตรรองตวย คุณโยมคุณครูสุภานะ สุภาพร ก็ว่าสุภาบ่ได้ ก็ไปเป๋นเจ้าภาพตวยนะ ศรัทธา แล้วก็แม่กาบแก้ว ศรีอินทร์แก้วเนาะ ก็ไปเป๋นเจ้าภาพตวย อาจ๋ารย์สุภา เยาวละอองเนาะ เยาวละออง ได้เป๋นเจ้าภาพตวย อนุโมทนาบุญเนาะ เจ้าภาพไตรรองได้ถวายไตรรอง แล้วก็ได้ถวายปัจจัยสมทบมาตวย ขออนุโมทนาบุญขอบคุณเจ้าภาพทุกคนทุกท่าน ตี้ร่วมด้วยจ้วยกั๋นถวายปัจจัยแก่พระสงฆ์องค์สังฆเจ้าตวย เป๋นเจ้าภาพไตรรองตวย เท่ากับวันนั้นพระสงฆ์ตี้นิมนต์ไปจะฮับผ้าไตรเหมือนกั๋นกู้คนเลยเนาะ ศรัทธา นอกจากไตรกฐินแล้วก็มีไตรรอง ขอบคุณอนุโมทนาบุญกับทุกคนทุกท่านตี้แจ้งความประสงค์จำนงหมายจะไปร่วมบุญตวยกั๋นเนาะ อาตมาภาพก็จะมีรถตู้ในทีมงานไปประมาณห้าหกกั๋น ศรัทธาเนาะ ใผจะไปตวยกั๋นก็แจ้งบอกมา ใผมีรถส่วนตั๋วก็ติดต๋ามกั๋นไปเนาะ ปี้น้องเจียงใหม่ ลำปาง ลำปูน ของเฮาเนาะ ใก้เคียงกั๋นนี่ 18 ไปตี้วัดแม่มอกก๋าง แล้วก็ 19 จะไปพุทธศรีคีรี 19 ไปพุทธศรีคีรี 21 นี่ไปตี้วัดบ้านลุกเนาะ แม่ทะ 23 ไปบ้านกิ่ว วัดบ้านกิ่ว ท่านอาจ๋ารย์ บ่ใจ้วัดบ้านกิ่ว วัดห้วยแหน อาจ๋ารย์ดานุพล มุนิวังโส แล้วก็ 23 25 เนาะ 25 ตี้วัดทุ่งตอนของแม่บัวเงิน หรือว่าแม่สมคิด ราชบุรุษ เป๋นเจ้าภาพไปตี้วัดทุ่งตอน ก็จะไปร่วมบุญตวยเปิ้น วันตี้ 26 ไปวังชิ้นนะ ก็ศรัทธาโยมแม่อมรวรรณ เล้ากุล เป๋นเจ้าภาพ ตี้วัดของอดีตตี้ปรึกษาเจ้าคณะอำเภอวังชิ้นนะ 27 ไปตี้ม่อนจอมพอนะ 29 ก็ม่อนจอมพอนะ 29 นี้มีสองตี้เนาะ วัดอัน วัด วังพร้าว ของโยมแม่ตุมมา แสนอินคำตวย อาตมาถ้าจะได้ไปก่อนละแม่ย่า เพราะวันตี้ 29 นี้จะต้องไปจ้วยงานหลวงปู่ตี้ม่อนจอมพอเนาะ อันนี้ก็คร่าวๆ เนาะศรัทธา ของครูบาอาจารย์พระครูอภิวัฒนวิกรม วัดปากตางเจริญนี่วันตี้ 18 เหมือนกั๋น ตรงกับอาตมา วันตี้ 18 นะ ตี้วัดปากตางเจริญ แล้วก็วันตี้ 19 นี้ วัดพระธาตุดอยน้อยก็มีเนาะ วัดพุทธศรีคีรีก็มี ฉะนั้นก็แยกกั๋นไป แยกกั๋นไป ว่ากั๋นไปเนาะ เอาละศรัทธา ปั๋นเวลาหื้อโทรเข้ามา 0808844173 0808844173 เนาะ 0808844173 0808844173 เนาะ อ้าว โทรเข้ามาได้เลย รายงานผลก๋านฮับฟังก็ได้ โฆษณาก็ได้เนาะ ประชาสัมพันธ์ว่ากฐินบ้านโยมมีวันใดเองนะ เออ บอกกล่าวกั๋นได้เนาะ ยินดีเป๋นสะพานบุญหื้อเนาะ ใจ๊เวลาใจ๊พื้นตี้ตรงนี้บอกข่าวประชาสัมพันธ์ข่าวสารงานบุญของศรัทธาได้เนาะ ก็ขอบคุณแหมกำสำหรับคนตี้ติดต๋ามฮับฟังตางเฟซบุ๊กไลฟ์ โยมน้องสมจิต อินทรวิจิตรนะ เยียะก๋านไปตวยฟังไปตวย โยมชุติการ รอดพยาน โยมจันทร์นะ บ้านไร่พัฒนา โยมแม่สมศรี ใจบุญนะ โยมสมร แก้ววรรณานะ ติดต๋ามฮับฟังอยู่ บุญรัตน์นะ แม่คนโยมบุญรัตน์ก็ติดต๋ามฮับฟังอยู่ สุเตจะนะ บุญหลาด สุเตจะ สวัสดีเจ้าต้านอาจ๋ารย์ อันนี้อยู่ อันนี้จ๊ะ อยู่บ้านน้ำโจ้จ๊ะ แม่บุญหลาด ทองอินทร์นะ คุณโยมทองอินทร์เนาะ ติดต๋ามตางเฟซบุ๊ก เฟซบุ๊กไลฟ์นะ เอ้า ขอบคุณทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋านในช่วงบ่ายเนาะ แยกร่างก็ได้เจ้า พระอาจ๋ารย์เจ้า อันนี้แนะนำดีเนาะ เหาะได้ก็ดีเหมือนกั๋นนะ เหาะไปหั้นแล้วก็ปิ๊กไปหั้นอี้นะ ถ้าเหาะนี่ใจ๊เวลา 1 นาทีแป๊บเดียว ถ้าเดินทางโดยรถนี่ 30 นาที จากเวียงป่าเป้ามาบ้านวังพร้าว จากวังพร้าวไปเวียงป่าเป้าใจ๊เวลาประมาณนั้นเนาะ ก็ผ่อก่อนเนาะ จะไปอย่างใดดีเดี๋ยวนี้นะ ใจ๋ก็กึ๊ดเติงอยากจะไปร่วมบุญกับแม่ย่าเขา แต่ว่าถ้าตี๋รถไปตี๋รถมา มันจะอิดไปก่อจ๊า มันจะเหนื่อยไปก่อจ๊า อินดูคนรถอยู่ แต่ก็เถิงเวลาว่ากั๋นกำ อาจจะมีอะหยังตี้จะสามารถพลิกแพลงได้เนาะ เอาละเนาะ ศรัทธาญาติโยม ถ้าบ่มีใผโทรมาเนาะ ก็เวลานี้ก็ต้องขออนุโมทนาบุญกับศรัทธาญาติโยมตี้ติดต๋ามฮับฟัง ตลอดเถิงครูบาอาจ๋ารย์ทุกรูปทุกองค์ตี้ติดต๋ามฮับฟังอยู่ ตี้เกาะสัญญาณเชื่อมสัญญาณไป ศรัทธาต้านเจ้าตังหลาย อยู่ดีมีสุข อายุมั่นขวัญยืน จักฮิก็ปันมา จักหาก็ปันได้ แม้นจักเดินทางขึ้นเหนือล่องใต้ ก็ขอหื้อได้ปลอดภัยในทุกเส้นทาง นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี อภิวาทนาสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง